อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ขอเชิญร่วมทำบุญทอดกฐิน และวางศิลาฤกษ์ศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา หมู่ที่ 3 ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันที่ 12 ตุลาคม 2565 เวลา 13 นาฬิกา 39 นาที เนื่องด้วยที่พักสงฆ์เหล่ามณฑา ได้เริ่มก่อสร้างมาตั้งแต่วันที่ 17 มิถุนายน 2565 เพื่อเป็นสถานที่ประกอบพิธีทางพระพุทธศาสนา และเป็นศูนย์รวมจิตใจของศรัทธาประชาชนทั่วไป โดยจะได้ทำการสร้างเสนาสนะถาวรวัตถุที่มั่นคง ให้เหมาะสมกับที่จะยกฐานะเป็นวัดในพระพุทธศาสนาสืบไป ดังนั้นจึงมีผู้มีจิตศรัทธาร่วมใจกันบริจาคทุนทรัพย์ โดยเครือข่ายการเผยแผ่ธรรมะของคณะสงฆ์คลื่นสีขาวทั่วทุกสารทิศ ตลอดจนศรัทธาประชาชนทั้งหลายทั่วไปทุกคน ตั้งกุศลเจตนาในการทอดกฐินสามัคคี และวางศิลาฤกษ์สร้างศาลาการเปรียญ ณ ที่พักสงฆ์เหล่ามณฑา ตามกำหนดการดังนี้ วันที่ 5 ถึง 11 ตุลาคม 2565 เป็นวันตกแต่งดาษ เตรียมสถานที่ วันที่ 12 ตุลาคม 2565 เป็นวันทอดกฐิน และวางศิลาฤกษ์ เวลา 8 นาฬิกาถึง 12 นาฬิกา เปิดโอกาสให้ศรัทธาประชาชนทำบุญตามอัธยาศัย และร่วมตอกไม้มงคลตามกุศลเจตนา เวลา 11 นาฬิกา ถวายเพลพระสงฆ์ และเลี้ยงอาหารประชาชนแบบโรงทาน เวลา 12 นาฬิกา 30 นาที เริ่มแห่ต้นกฐินสามัคคีแต่ละสายบุญ และแห่แผ่นศิลาฤกษ์ เวลา 13 นาฬิกา 30 นาที ประกอบพิธีวางศิลาฤกษ์ และทอดกฐิน ในโอกาสอันเป็นบุญกุศลแห่งการสร้างวัดใหม่ และทอดกฐิน พร้อมวางศิลาฤกษ์สร้างศาลาการเปรียญครั้งนี้ จึงขอกราบนิมนต์พระสงฆ์ ครูบาอาจารย์ และเชิญชวนศรัทธาพุทธศาสนิกชนทุกท่าน ได้ร่วมบุญตอกไม้มงคลปฐมฤกษ์ เป็นมหามงคลอันยิ่งใหญ่ ในวันที่ 12 ตุลาคม 2565 นี้ด้วย ขออำนาจคุณพระศรีรัตนตรัย และสิ่งศักดิ์สิทธิ์ทั้งหลาย ตลอดจนพระสยามเทวาธิราช ด้วยอำนาจเดชเดชะ เทวาอารักษ์ รุกขเทวดา ภูมิเทวะ พระแม่ธรณี คุณพ่อคุณแม่ จงแผ่ไพศาลด้วยบุญแห่งการให้ทานของท่านทั้งหลาย จงเป็นพลวปัจจัย ส่งเสริมสนับสนุน ให้เศรษฐีใจบุญ นายทุนใจดี และผู้มาร่วมงานทุกๆ ท่าน จงมีอายุ วรรณะ สุขะ ปฏิภาณสมบูรณ์ ตลอดกาลนานเทอญ สาธุ วัดจะดีมีหลักฐานเพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยยิ่งอวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย ขอความเจริญในธรรมเจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจ๊องห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตตานข้าว ตื่นเจ๊าขึ้นมา ก็หมุนคืนเปิดเคิงมาฟังรายก๋าน สัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืนค่อนรุ่งใก้แจ้ง เป๋นประจ๋ำ สามคืนสามเจ๊า ผัด ศุกร์ เสาร์เน่อ ศรัทธาญาติโยมตังหลาย มาปบมาปะกั๋นแล้ว วันนี้ก็อากาศก็เย็นสบาย ตุ๊ลุงเตียวมาห้องส่งเนี่ย โอ้ย เดินแจ้งเหรอ มีฟ้าเดินแจ้ง ฝนถ้าจะหายไปแล้วเนาะ ศรัทธาเนาะ หื้อเปิ้นยั้งหื้อกำเนาะ เพราะว่าน่องน้ำ มวลน้ำมันก่ำลังหลั่งไหลเข้ามาแล้วจะไปหย่อกั๋นปู้นน่ะ ตังก๋างภาคก๋างภาคใต้ปู้นเนาะ ศรัทธาญาติโยม อินดูเปิ้นตี้เปิ้นน้ำท่วมน้ำนอง เอาอยู่ตังบุญบก บุญเขาบุญดอยนี่ก็สบายอยู่อะนะ แต่เปิ้นใก้น้ำใก้ฝั่งนี่ก็เป๋นประจ๋ำกู้ปี๋ เรียกว่าน้ำท่วมซ้ำซากนะ เอาแล้ว เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลานักไปกว่านี้ ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืน เอามานำก๋านไหว้พระกั๋นเน่อ ศรัทธาเน่อ เป๋นเบื้องต้น พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สะการะนะ พุทธัง อภิปูชยามะ อิมินา สะการะนะ ธัมมัง อภิปูชยามะ อิมินา สะการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ฉามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามตังข่วงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าเนาะ อยู่กับวัดกับวาก็หื้อมีสง่าราศี สืบทอดพระพุทธศาสนา งอกงามไพบูลย์ในพระศาสนา อยู่ก้ำจูปู๋จาวัดวาอาราม จ๋นเถิงยาวชีวังนะ และเป๋นเนื้อนาบุญศรัทธาได้มาสักการะปู๋จากราบไหว้นะ ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ป้อหลวงแม่หลวง ก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่เป๋นร่มโพธิ์ร่มไทรของลูกของหลานเนาะ อยู่กั๋นอย่างอบอุ่นโดยบุญโดยวาสนา อยู่กั๋นอย่างมีความสุขเน่อนะ ครอบครัวเฮา ครอบครัวอบอุ่น ครอบครัวศีลธรรม ขอส่งก๋ำลังใจ๋เนาะ อธิษฐานจิตแผ่กุศลนาบุญไปหาอี่ป้ออี่แม่เนาะ ตี้เดินเหินไปไหนมาไหนบ่ได้ อยู่ติดตั่งติดเต๊งนี่นะ เอาวิทยุปิ้นกู่ปิ้นกีม เอาน้ำธรรมกำสอนเนาะ ขององค์พระสัมมาสัมพุทธเจ้า สัจธรรมกำสอนของพระสัมมาสัมพุทธเจ้ามีนักหนาปะป่าน ญาติโยมตังหลาย เปิ้นว่ามีเถิง 84,000 พระธรรมขันธ์นะ ก็ฟังเอาศรัทธา ตั้งแต่เวลานี้เป๋นต้นไปจ๋นเถิงเข้านอน เปิ้นเอาธรรมะอันเป๋นกำสอนของพระพุทธเจ้าของเฮานะ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าเปิ้นก็เอามาแจกจ่ายเนาะ เอามาอู้มาจ๋า ศรัทธาได้ฟังเป๋นอาหารใจ๋เน่อ ศรัทธาเน่อ อาหารก๋ายก็คือข้าวน้ำโภชนะอาหารนี่ก่ะ แต่ว่าอาหารใจ๋ก็คือธรรมะอันเป๋นกำสอนขององค์พระสัมมาสัมพุทธเจ้านั่นเองเนาะ ฟังไป ขอเป๋นก๋ำลังใจ๋หื้อลูกหลานต้านเต้า ไปรถไปเฮือไปเหนือไปใต้ ไปกับรถลา โยดยานพาหนะนี่ก็ขอเดินตางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน่อ ต่อไปก็จะได้เอิ้นเอ่ยไปตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ช่วงเวลาตี 3 เถิง 5 โมงเนาะ ขอบคุณสถานีวิทยุพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปแล้ว องค์ขลุงในเมืองฟังตั้งแต่เพลงมาละ ตุ๊ลุงทองจบก็ฟังเพลงบ่าเก่าโบราณ วันนี้ไม่พลาด วันนี้นะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เจริญ โชติธัมโม นะ วัดศรีมหาโพธิ์ม่อนปิ่น ตะโปธาราม พระเจ้าหลวงเน่อ แล้วก็ขอบคุณตุ๊ปี้อมรเทพ อุปสันโต ตุ๊ปี้โจ้ นะ ก็ปี้น้องตางเมืองฝาง แม่อาย ไชยปราการ ก็ฟังชัดเจนดี ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ ขอบคุณสถานีวิทยุชุมชน วิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิตนะ ท่านเจ้าอาวาส และก็ท่านรองเจ้าอาวาสชวลิต ชัยวังโส ลิงก์สัญญาณปี้น้องโซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม ขอบคุณตางท่านปลัดอุทัยทั้งสองอุทัยตวยเน่อ ขอบคุณสถานีวิทยุเน็กนิวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคลื่นเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ โดยคุณอนุพงษ์ ตาจีนะ ข ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง มจร วัดบุญญาวาสวิหาร FM 106.50 เมกะเฮิรตซ์นะ แล้วก็น่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ โดยคุณรุ่งนิรันดร์ ปันดอนตอง โด สถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ฟังกั๋นอย่างจุใจ๋ ไก่ตี้ไหนก็ฟัง สัตว์ตี้ไหนก็ฟังตี้หั้นนะลุงเน่อ วันนี้เฮามาปบมาปะกั๋นก็ตรงกับวันศุกร์นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ตี้ วันนี้วันตี้ 16 เน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 16 วันนี้นะ พร่ำว่าเป๋นวันศุกร์โตย แล้วก็เดือนกันยา กันยายนนะ เข้ามากึ่งเดือนป๋ายวันนึ่งละ 2565 เข้ามานี่เนาะ วันนี้ก็วันพูกนี่เป๋นวันหอเน่อ ศรัทธา กู้เตื้อวันศีลนี่เป๋นวันเสาร์ แต่วันนี้นี่วันศีลมาวันติ๊ดปู้นเน่อ พูกเป๋นวันห้างวันดาเนาะ ศรัทธาเนาะ วันพูกนี่เป๋นวันห้างวันดา ดาข้าวดาของ ของกิ๋นของตาน เฮาไปตาน ยังบ่สายเกินแก่ ยังบ่แย่เกินไป ถ้าใผจะตานโก้ข้าวขันข้าว เดือน 12 อยู่เน่อ ศรัทธานะ ก็ไปก่ะนะ โอ้ ยามแล้วนี่เฮาไปพร้อมหยัง น้ำมันนอง อย่างบ่าเดี่ยวเอ๊ะก่ะ เพราะว่าเฮาทยอยกั๋นตานไป ยังแถมหลายวัดนะตี้เปิ้นยังบ่ได้ตานเนี่ย ศรัทธาเนาะ ตานเดือน 12 ประเพณีนี่นะ เดี๋ยวตุ๊ลุงจะประกาศหื้อศรัทธาได้ไปกิ๋นไปตานตวยกั๋นเน่อเอ๊ะก่ะ งานสังคมต่างๆ บริการสังคมโดยไม่คิดราคา ครูบาอาจ๋ารย์เปิ้นส่งเฟซส่งไลน์มา ตุ๊ลุงก็เอามาประกาศ เปื้อเป๋นก๋านกระตุ้นกระบอกเสียง เพราะว่ารายก๋านต๋อนเจ๊าเนี่ย คนฟังนักนะ ศรัทธา ตุ๊ลุงอู้อยู่นี่ตี้เดียวนะ ส่งกระแสเสียงกระจายไปต๋ามบ้านน้อยเมืองใหญ่ แผวเมืองฝางลองอะ ขึ้นผ่อกั๋นเนาะ ศรัทธา ปู้นน่ะ แผวแม่แจ่ม ปู้นน่ะ แผวเวียงป่าเป้าว่านะ ศรัทธาเนาะ ต๋อนบ่าเดี่ยวนี้เปิ้นเรียกว่าเต็กขโมง เต็กขโมงจะได้ ก็เปิ้นเต้นออกหอออกเฮือนไปอะนะ ศรัทธา เฮาก็บ่จ่างจะหื้อก็ฟังไป เยียะก๋านบ่าลอบตอบแต๊บไป นึ่งข้าวเป่าไฟไปนี่นะ เป๋นก๋านปลุกลุกเหมือนกั๋นเน่อ ศรัทธา ตุ๊ลุงนี่นะ โดยเฉพาะคุณ สว เฮานี่นะ ก๋านตื่นมาแล้วมันตึงบ่หลับแล้ว ศรัทธา ตื่นมาแล้วก็ใค่เยียะอะหยังก็เยียะไป เจ็ดหอเจ็ดเฮือนกา สุมไฟ นึ่งข้าวเป่าไฟไป ก็มาตื่นมา มันตึงใค่ลุกอ่ะ ตุ๊ลุงอะ นี่ก็ตื่นมา ก็ตึงบ่หลับอ่ะนะ มอกอี้นี่ล่ะ หมู่ละอ่อนเขาเนี่ย บ่ตกอาหารต๋ากะ เขาจะไปมาลุกฟังได้เมื่อใด วัดใจ๋ดู กั๋นใผตื่นมาก็ได้ยินอ่ะ นะ รายก๋านตุ๊ลุงมันเจ๊า โดยเฉพาะตุ๊ลุงถามว่ามีเวลา ถ้าเวลาเป๋นอันเวรตุ๊ลุงไว้เนาะ วันพัด วันศุกร์ วันเสาร์ ตุ๊ลุงตื่นตั้งแต่ตี 1 มาละนะ แต่ละศรัทธาบ่ต้องเป๋นห่วงนะ มันได้หลับกะตุ๊ ได้หลับกะ หลับละวิทยุกู้เตื้อ เติมกวาดวัดกวาดวาแล้วเนาะ ฉันข้าวเจ๊าแล้วกวาดวัดกวาดวากะ ลุยล่ายมันนอนหื้อยีบนึ่งเนี่ยกะ เอามันจะได้ไปไหนนี่ เฝ้าเสาเฝ้าวัดอยู่เนี่ย คนเฒ่าเฝ้าวัด เอี้ยกะ ศรัทธาญาติโยมเฮาก็ฮักโงนสงวนตั๋ว ผ่องผ่อร่างก๋าย ผ่องเฒ่าแล้วตั๋วเอ๋ย ไปเขตั๋วเก่าล้ำไป ก็ศรัทธาก็เป๋นห่วงเนาะ ตุ๊ลุงพักผ่อนหื้อพ่องเน่อ ดูแลตั๋วเก่า นะ ก็ผ่ออาจ๋ารย์ตึงวันเนี่ยก็จัดผ่อนะ แต่เปิ้นส่งยุกส่งยามาก็กิ๋นไปต๋ามนั้นเนาะ แต่ยาประจ๋ำนี่ได้กิ๋นนะ ยาโฮงยาได้กิ๋นตลอดอะ กิ๋นข้าวงายแล้วกิ๋นอะ 2 เม็ด 2 เม็ด 2 เม็ด อันเดียวก็ใส่ถุงยางไป ซ้ำเตื้อลืมว่าไปกิ๋นว่าวัดมณฑา วัดเหล่ามณฑา บ่ไปกิ๋นนะปู้น ว่าไปฉันเจ๊าปู้นเนาะ อ้าว อู้ไปกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้วันศุกร์นะ จบรายก๋านตุ๊ลุงตี 5 5 โมงก็ฟังต้านพระครูชลทานพิทักษ์ ครูบาแดงเน่อ จากวัดแม่ฮ่องไคร้ แม่ฮ่องไคร้ ดอยสะเก็ดปู้นเน่อ อาจ๋ารย์ต้านพระครูชลทานพิทักษ์นี่ โอ้ เปิ้นเก่งหลายอย่าง มีก๋านดูแลสำนักตี้พักสงฆ์แถมสามสี่วัดกั๋นนะ คนเดียวต๋นเดียวเนี่ย เปิ้นเตสน์ก้า เปิ้นอธิบายก้า ฟังง่าย เข้าใจ๋ง่าย แล้วก็มีจิตอาสาตวย งานสร้างงานกึ๊ดหยังต่างๆ แป๋งเฮือนหื้อคนจ๋นก้านี่ โดยเฉพาะก็ดอยนางแก้ว ได้ตุ๊ลุงกั๋นไปตวย ต้านพระครูอภิวัฒนวิกรม ตึงปะเปิ้นกู้เตื้อนะ เปิ้นบ่ตอดธุระไปกู้ตี้ ก็ต้องขอไหว้สาบารมีธรรม เถิงแม้นเปิ้นจะหนุ่มแล้ว ตุ๊ลุงเฒ่าแล้วเปิ้นเนาะ แต่เปิ้นมีเมตตาธรรมสูง ปิ๊นกั๋นเองเนาะ นักเลงปอโตนะ อู้จับเข่าคุยกั๋นได้นะ เฮาเนี่ยเกรงใจ๋ เฮาบ่ใจ้ปิ๊นพระครูนะเนาะ นี่นางอู้กั๋นอย่างปี้อย่างน้องเนี่ย ถือเน้อถือโตหยัง ก็ต้องขอไหว้สาบารมีธรรมนะครับเนาะ แล้วก็จบจากอาจ๋ารย์ต้านพระครูชลทานพิทักษ์ วัดแม่ฮ่องไคร้ แล้วก็ฟังอาจ๋ารย์ต้านพระอาจ๋ารย์ไมตรีนะ มโนลี นามสกุลเปิ้นนะ คเวสโก อันนี้ฉายาเปิ้น จากวัดพระพุทธบาทตากผ้า อันนี้ก็สมัยครูบาแล้วนะ เป๋นลูกศิษย์ครูบารุ่นแรกกับปู้นนะ ก็รุ่นอาจ๋ารย์เจ้าคุณแสวงกับปู้นนะเนาะ เปิ้นก็สึกหาลาเพศไป ไปทำงานตางศาสนาเนี่ยนะ แล้วก็บั้นปลายชีวิตก็เข้าสู่ร่มผ้ากาสาวพัสตร์อีกครั้งนึ่งเนาะ ก็ได้เข้ามาสู่คลื่นสีขาวเฮาตวยเนาะ เอาละ ศรัทธาญาติโยม พร่ำพำบทไปนัก วันนี้ตุ๊ลุงน้อมนำเอาพระธรรมเตสนาเนาะ ศรัทธาญาติโยมตังหลาย จะได้เตสน์น้ำเตสน์ธรรม เรื่องงานผัวแก้วเมียแสงว่ะ เป๋นความฮักของหนุ่มปัญญาและน้องกัญญานี่ อันนี้เปิ้นขอฟังมาเนาะ ขอบคุณป้าศรีเนาะ ป้าศรีปาน้อยนะ เปิ้นจะตานน้ำตานธรรม อุทิศแผ่กุศลนะบุญไปหาป้อทองคำ ขัตตา อันเป๋นสามีกาของเปิ้นนี่ ล่วงลับดับขันธ์ไป ปะกั๋นตี้เหล่ามณฑา แต่ว่าเนี่ย ตุ๊ลุงขอเป๋นเจ้าภาพก๋านเตสน์ ก็เลยหยิบยกเอามาเตสน์วันนี้ ก็เตสน์ธรรมมงคล ธรรมเรื่องผัวแก้วเมียแสง อุทิศบุญกุศลไปหาป้อทองคำ ขัตตา ซึ่งเป๋นโชเฟอร์สารถีคนขับรถเก่า เกยขับรถอาจ๋ารย์ต้านพระครูสมหวังมาละนะ ไปส่งตุ๊ลุงเตสน์ธรรมตึง ไปส่งเตสน์ธรรมอะ ไปส่งตุ๊ลุงฉีดยาปู้นน่ะนะ มช. ปู้นน่ะ สองเตื้อกั๋นเนาะ เตื้อตี้สามเปิ้นได้ไป เปิ้นลุ่มหายต๋ายจากไป ตุ๊ลุงก็ยังไปฮอมกิ๋นฮอมตานเปิ้นอยู่นะ ด้วยความอาลัย แล้วก็แม่เพ็ญ อันนี้ก็อันป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย จากต้าจ้างเวียงหนองล่อง ก็ทำบุญตานธรรมไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ โดยนายอเนก ชัยกวิน ตานไปหาคุณพ่อสอนชัย ชัยกวิน โดยนะ เก็บน้ำหยาดเนาะ เก็บน้ำหยาดไว้นะ ป้าศรีก็ดี แม่เพ็ญก็ดี แล้วก็ขอบคุณปี้น้องตางศรัทธาลำปางตวยเนาะ ว่าก็ปะกั๋น เปิ้นเอาของมาฝาก ก็มีพริกแด่ มีมะนาว แล้วก็มีผักอัน ผักบุ้งนะ ผักบุ้งไว้วันนี้ได้จอผักบุ้งจ้ะ อันหน่อยเขาจะได้ผัดผักบุ้งไฟแดง เอาไปตี้ไข่โหหลังเขาอ่ะ มันเอาน้ำฮ้อน อันหยังอ่ะ น้ำมันหมูอ่ะ น้ำมันพืชเนาะ ฮ้อนเข้าไปแล้ว มันเศร้า บุตรไฟลุกตะลนตะลน รู้ปิดอินสะดุ้ง แล้วก็ กั๋นว่า เขาก็จะโมนเขาจะ อันนั้นนี่ผัดผักบุ้งไฟแดงนี่ก็ไฟลุกหึ่ง หมาบอันนี้ แล้วก็เปิ้นเอาแคบมันมาหน่อยนะ ปี้น้องลำปางนะ ผมว่านี่เปิ้นเอาโฮงตานบัดเปิดลอ ตี้เหล่ามณฑานะ เอาขนมเส้นมาตวย ปุดโต้ มาเถิงก๋างดอยขุนตาล ลืมน้ำขนมเส้น ปิ๊กไปเอามา โอ้ เหมือนกับเฮาหลาบแล้วลืมคนในเนาะ ปิ๊ก ขอบคุณนะปี้น้องจากลำปางเนาะ นี่สายบุญจากอันต้านมหาสมชาติตวยนะ ปี้น้องเกาะคากะเนาะ ก็มาจะหลาย แม่ทะ แม่ทะเนาะ ปี้น้องแม่ทะก็มาเป๋นหลายลำรถตู้นะ สายบุญจากลำปาง สายบุญจากอันแม่แจ่มแถมนะ ต่อเฮือก็มากั๋นหลาย มาตวยตุ๊ปี้หลวง ซึ่งเป๋นคน น้ำเกิดหินเกิดตี้เนี่ยนะ เปิ้นว่าหน่อเนื้อเชื้อไข แล้วไปปิ๊นตุ๊ลุงอยู่ตังต่อเฮอ แล้วก็สายบุญตังตุ๊ปี้สุพจน์ ตุ๊ปี้น้อย ตวยปู้น ฮ่องกอมงปู้นน่ะ หิมนิคมละปูนปู้นน่ะ ก็มาทำลำรถตู้นึ่งเอี้ยนะ เว้ามาหลายสายนะ ศรัทธาญาติโยม สายตี้เปิ้นเกยปิ๊นลูกหลานปี้น้องมณฑารามก็มากั๋นหลาย เอาละ ศรัทธา เปื้อบ่หื้อเป๋นก๋านเสียเวลา ตุ๊ลุงจะเล่าเรื่องอันนี้หน่อยเนาะ อยู่ไก๋ต๋าบ่มีน้ำกิ๋น จังปั่นดิน จังปั่นดินนี่บ่มีหม้อใจ๊ นี่ มันเป๋นจาใดก็ลองฟังก่อนตี้จะเตศน์ธรรมนี่นะ ศรัทธาเนาะ เป๋นเขตความฮู้เล็กๆ น้อยๆ นะ ก็ฟังกั๋นไป แล้วก็จะเตศน์ธรรม เผียวแก้วมีแสงเป๋นลำดับต่อไปเน่อ เปิ้นว่าบ้านไก๋ต๋าบ่มีน้ำใจ๊นะ โอ้ ก็เฮือนหอเฮือน สมมุติเนาะ ก็สวนลำไยอยู่ไก๋น้ำปิ๊งก็เยี่ยมสูบใส่ติ๊กๆ ก็มาขี้คร้านนะ เปิ้นว่ามีงานแต่ไม่ยอมทำ นี่ บ้านไก๋ต๋ามีน้ำใจ๊นะลุงเน่อ เอาผ่อเนาะ สันเตอคนเดียวนะ เปิ้นคักเปิ้นหมั่นนะ เฮือนเปิ้นเหลื่อมมาบๆ แดงปึงลึง เสียงผ่องนี่มีหลายลุ่มๆ ได้นะ เฮือนสกปรก โอ้ เปิ้นว่าปูหลายอยู่ฮูตื้นนะ ว่าเปิ้นได้โตกะ โมงกระต่ายมีสามโมงอะ ตี้นอนตุ๊ลุงอะ ต่อไป จังปั่นดินบ่มีน้ำ บ่มีหม้อใจ๊ จังปั่นดินปั่นหม้อนี่ก่อนนี่ คันปั่นหม้อนี่นะ หม้อน้ำก่อนนั้น ตู้เย็นเปิ้นจะลำใค่มีกะโด กะเปิ้นจะฉลองกะเปิ้นตานหม้อตานไหโด ตางวัดนะ ปู๊นไปเอาปู๊น ตี้ไหน บ้านแสนเหมิงเนี่ย บ้านแสนเหมิง ปู๊นบ้านป้อกำนันวิวัฒน์ ปัญโญยอดเขาปู๊นน่ะ บ้านพระอาจารย์เน้นหลักเขาปู๊นน่ะ เปิ้นปั่นหม้อโล เปิ้นปั่นหม้อ หม้อน้ำเนี่ย ถ้าขี้ใค่คูมันจับเอ้ยนะ มันจับเอ้ยนะ มันเย็นน่ะ ศรัทธา มันเย็นเน่อ เวลาน้ำมันจืดไปหน่อยนะ มัน โอ้ มันเย็น แล้วก็น้ำบวยนั้นน่ะ น้ำบวยก่อนเนี่ย โอ้ ปี้ต๋าปี้ป๋อมันหก เอาอันกะลาแล้วกะโหลงเป้าอันโหลงๆ น่ะ อันโหลงๆ น่ะ เปิ้นก็ใส่กั้นจะดีแหละ ตุ๊ลุงก็ฮ้อนก็ฮ้อนเนาะ บ่เลี้ยงควายมาก็ตักน้ำมากิ๋น ก็น้ำบวยยังมันนัก เลยกิ๋นอิ่มแล้ว ปู๊ดโต เปิ้นว่าตกตั๋ว ขดอยู่ในน้ำบวยก็หลงงง ปู๊ดโต สะตึงน้ำบวยตึง แล่นเข้ามาคือได้ไต่ขึ้น อันแข้งขาเฮาอยู่ เฮาต้องหุยนี่ปู๊ดโต เอา กั๋วตกตั๋วลง จังปั่นดินบ่มีหม้อใจ๊ เนี่ยก็หมายความว่าลูกหลานลูกศิษย์ก็ดี บ่ฮู้บุญฮู้คุณนี่ ศรัทธา ก็เลี้ยงใหญ่มันก้องหื้อใหญ่ ใหญ่แล้วมาปิ๊นจักเข็บแมงป่องอะ ใหญ่มา มาปวดมาแป้ห่อแป้มานะ เปิ้นว่าหยังฟัง มันลึกมันหนา บ่านี้เอาไปฝากวัดได้แล้ว นี่ เอาลูกไปฝากกับตุ๊ลุง ตุ๊ลุง วันนี้ดีนะ เอาของดีมาฝากนะ ของดีหยังป้อออก ก็ของดีลูกข้านี่กะ เออ มันฮ้าย กิ๋นดีขี้คร้านฮ้าย มีในมานั้นหมด ขอตุ๊ลุงเต็กหัวมันแต๊ๆ นึ่ง ตุ๊ลุงทองประมาณนั้น เอา ข้อต่อไป จะเด็ด เด็ดธรรมอยู่เนาะ เลี้ยงไก่จุนเหล่าปากอย ไปใจ๋ เลี้ยงไก่ บ่ได้ยินเสียงขัน นี่ ไก่นะ ไก่เลิงกะ ก็หมายความว่าญาติโยมส่งเสริมพระเณร แต่ว่าพระเณรบ่สอนธรรมนี่นะเนาะ บ่สวดโยโกฮ้องสักอย่างนี่นะ วัดใดถ้าผ่อรอด แต่ว่าเปิ้นหมั่นสวดโยโกฮ้องนี่นะ มันก็ได้ดีหลายอย่างนะ มันบ่ลืมเข้าเฝ้าพระพุทธเจ้านะ แล้วก็ทำหื้ออันวัดนี่ก็จุ่มเน่อเย็นใจ๋ เกิดก๋านตี้ว่า เกิดก๋านตี้ว่า มาคนเดียวมันน่ะ ครูบาจรเนี่ย จันทรังสีน่ะ เปิ้นอู้ว่า บ่ต้องไปไหนอ่ะ สวดมนต์ติ๊กๆ เต๊อะ มันตึงมาต๋ามน้ำบุญนี่นะ นะ เตวบุตรเตวดาจะเกาะใก้มาเนาะ สวดมนต์ติ๊กๆ เปิ้นขาดสวดนะ ขาดสวดได้แต่ อย่างตี้ตุ๊ลุงเขาเนี่ย สวดธรรมจักรตึงวันอ่ะ เอาเมืองพ่อง เอาไทยพ่อง เอี้ยกะ ทำหื้อบ้านเมืองวัดวาเฮาจุ่มเย็น เป๋นก๋านปลุกเสกตั๋วเองไปในตั๋ว เลี้ยงไก่บ่ได้ยินเสียงขัน ใค่ขึ้นสวรรค์ไปแก้ผ้าในวัด ก็หมายความว่าไปค้นคว้าแก้ผ้ากัมภีร์พระธรรม เปื้อศึกษาธรรม นี่ อันนี้นะ ศรัทธา เป๋นคติธรรมเล็กๆ น้อยๆ เอามาเสริมนะ ศรัทธา เอาละ ต๋อนนี้ไปตุ๊ลุงจะว่าธรรมแล้วเนาะ มีเจ้าภาพอยู่ตำบึดก่อนค่อยว่าเนาะ เอาอัน เจ้าว่าธรรมก่อน ธรรมของตุ๊ปี้สมเพชร เปิ้นถวาย ผู้ก็ได้สอบถามตุ๊อุ้ยเข้ามาถาม หลวงพ่อบุญปันนะ ว่าธรรมท่านพระครูอภิวัฒนวิกรม ว่านะ เปิ้นตานมา ธรรมนี้มีจื้อว่า ผัวแก้วเมียขวัญ นี่ก็ดูนะ ผัวแก้วเมียเทพ และเปิ้นวงเล็บว่าคู่สร้างคู่สม เป๋นผัวแก้วเมียแสง ผัวแป้งเมียฮัก บ่ใจ้ผัวยักษ์เมียมารนะ เหมือนพระเวสสันดรกับนางมัทรี เปิ้นฮักกั๋นแต๊ กิ๋นดินกิ๋นทราย อยู่กุ้มเฒ่าเต้าต๋ายตวยกั๋นแต๊ เป๋นครอบครัวตี้มีศีลมีธรรมนะ เหมือนกับป้อออกศรัทธาเนี่ย เปิ้นว่าไปด่ากั๋นเน่อนะ ไปด่ากั๋นเน่อ เอ้า ป้อจ๋ารย์ ป้อจ๋ารย์ไปไหน เอามาอาราธนาธรรมกั๋นเหรอ ป้อจ๋ารย์หนานอ้าย แพะโป่งอะ เอา ว่าไป พรหมมาเลยต๋นอกแอ่น ผาบต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมัง ธัมมัง ปัจจัง อาราธนัง กะโรมะ ฟังไปหลับไปนะลุงเน่อ ฟังไปหลับไป เพราะว่ามันเป๋นธรรมกล่อมหลับ ขนาดตุ๊ลุงเตสน์แต๊ๆ หื้อจะหลับในอยู่นะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โย จะ ปุตตะมะนัสสะ วุตติสาทะโว ดูราสะปุริสะตังหลาย ป้อแม่ญิงจายลูกหลานถ้วนหน้า ป้อลุงแม่ป้าน้าป้าอาวอาป้า ได้ปากั๋นมาวัดวาตี้นี้ บ่หลบหลีกลี้วันศีลวันธรรมนะ จักได้น้อมนำกำสอนของพระเจ้าไปสอนลูกเต้าปุตตาธิดา ดังได้ยินมาโบราณว่าเป๋นคติธรรมกำสอนหน่อไท้องค์ตี้ไหว้สัพพัญญู โลกวิทูฮู้แจ้งดับตุ๊กข์โศกสงสาร ได้ยกเอาปุคคลาธิฐานเปรียบไว้ จะได้นะ ว่ายังมามีสองสามีภรรยาคู่นึ่งไส้ บ่ได้บอกไว้ว่าอยู่หนใด ก่อนตี้สีนงไว้จักได้มาปบมาปะกั๋น ไอ้ปัญญากับน้องกัญญา ได้ปวารณากับป้อแม่ไว้ว่า ส่วนไอ้ปัญญานั้นเฮาก็ได้ปรึกษา ป้อแม่ปิตามารดาแม่เจ้าได้บังเกิดกระได้ ผู้บังเกิดเกล้าจ้วยพิจารณา หาภริยาตี้ดีหื้อได้ ป้อแม่จึงได้ไต่ถามไอ้ปัญญาว่า ลูกฮักปุตตา จักผาถนาอันอย่างใด บอกหื้อเอาเงินทองจ่ายซื้อแม่ ซื้อแม่ก็บ่เสียดาย ต๋ามใจ๋ลูกจายบ่มีปัญหา จึงถามไอ้ปัญญาว่าจักเอาภรรยาแบบใดนั้นจา ไอ้ปัญญาก็บอกเล่าเป๋นจริงว่า ใค่ได้แม่ญิงตี้หุงข้าว 7 วันก็บ่เหม็นบ่เน่า บ่เหม็นสาบตลาบถ้วน 7 วัน ใค่ได้มาฮ่วมสัมพันธ์อยู่ตวยกั๋นร่วมห้อง แม่ได้ยินแล้วก็ออกปากฮ้องว่ามันจะมีกา แม่หมดปัญญาจักหาหื้อได้ตี้นั้นไส้ ไอ้ปัญญาก็ได้แก้ไขปัญหาหื้อป้อแม่ปิตาได้ฮู้ อยู่มาอยู่ไปบ่เมินบ่นาน ก็มีใจ๋เจยบานจื้นจ้อย ก็ไปปบใส่สาวน้อยจื้อน้องกัญญา มีรูปร่างหน้าต๋าผ่องผาสดใสผ่องแผ้ว หัวอกฮ้อนแผ้วภายใน ก๋ำลูกกุยไว้มั่นอกมั่นใจ๋ เหยียดแขนไปเต๋มใจ๋จุด้าน บ่ขี้คร้านก๋านงาน กั๋วน้องนงคราญมีผู้ฮักแล้ว ส่วนอันว่าน้องแก้วน้องกัญญาก็แบมือไปหาไอ้ปัญญาบ่าวน้อยว่า ตั๋วข้าข้อยยังบ่มีใผมาจอง บ่มีเจ้าของเดิมอ่อนก่อนอั้น ตั้งแต่วันนั้นถัดมา ป้อแม่นางกัญญาและอ้ายปัญญา ป้อแม่น้องกัญญาและอ้ายปัญญาก็มาจัดตกแต่งดามงคลสมรสแต่งงาน ต๋ามฮีตโบราณประเพณีแบบเบา ปัญหาน้องนาวกัลยาใค่ได้สามี กาแป๋งกาดมัวล้อมหัวเจ็ดจั๊น ล้อมรั้วล้อมรอบบ้านครัวเฮือน ป้อต๋าและเจือนปัญญาเก่งกล้า เอาเสียมมาขุด มีดพร้ามาถากถางหญ้า ขุดขุมแปะปลูกบ่าม่วงขนุน หมากหนุนหมากเกี้ยง มีหันพร้อมเสี้ยง ผักกาดผักจี บ่ว่าจะเป๋นข้าวสาลีกุ๊กกล้วยอ้อย บ่ว่าจะเป๋นบ่าถั่วบ่าแปบบ่าน้อย ผักแค่ผักปัง ขึ้นไปหวันจ่องหอย ผักปังย้อยเลียบดิน สัพพะของกิ๋นบ่อึบอันอยากกานะ อันนี้แหละคือกาดมัว 7 วันของน้องกัญญา ปี้อ้ายปัญญาได้แป๋งแต่งสร้างแลนา ปัญญาคงค้างใค่ได้ภริยาเข้าของเจ้าปัญญาผาถนากึ๊ดไว้ แม่ญิงนั้นใซ้หุงข้าวได้ 7 วัน ก็มาบ่หื้อบูดเน่า มันเป๋นนาอัศจรรย์ แม่สีแพรพันน้องกัลยาน้องไทย ปฏิบัติได้จุอัน อันครวมมาถ้วนเจ็ด ผิวพรรณวรรณะผุดผ่องผิวใส ปฏิบัติถูกต้องต๋ามกองธรรมนะ บ่ใจ๋ดำก่ำเศร้า บ่จ่มบ่แจ้งโคตรเงาผัวต๋น บ่เป๋นคนบาปะ บ่เป๋นคนปาลา ถ้อยจามีศีลห้ากับตั๋ว หน้าตี้เฮือนครัวแยกก๋านนึ่ง เข้าปฏิบัติผัวเจ้าเคารพยำเกรง บ่ข่มเหงปากกา มีต๋านาใค่หัว วางต๋นวางตั๋วถูกตี้เฮือนสามน้ำสี่ของน้องกัญญา 7 วันผ่านมาก็บ่บูดก็บ่เน่า ก็มีด้วยอย่างตี้กล่าวมานี้แหละนา ส่วนว่าอ้ายปัญญาก็ตั้งอยู่ในธรรมะ ข้อตี้นึ่ง อุฏฐานสัมปทา เถิงพร้อมด้วยความหมั่นขยันขันแข็ง ข้อตี้สองนั้นก็ อารักขสัมปทา สาลีกัลยาสุพรรณน้องนาว ฮักษาผ่อเฝ้าทรัพย์สินเงินทองสมบัติเข้าของหิมาหาได้ ฮู้จักใจ๊จ่ายบุญกิ๋นบุญตาน ไว้พยาบาลเจ็บป่วยเมื่อยคลาย ข้อตี้สามนั้นนา กัลยาณมิตรตา เลือกคบหาแต่คนดีเอาไว้ คนเหง้าใบ้ปาลา อย่าได้ไปสู่ไปหา อย่าไปสู่หาเถิงบ้าน คนขี้คร้านก๋านงาน คนอันธพาลกิ๋นสุราไออื้อน้ำเหล้า บ่ฮู้ว่าไหว้พระเจ้าพระสงฆ์องค์เณร ไหว้พระเณร ไหว้พระก็บ่เป๋น เกณฑ์ขอนอาเกณฑ์ก็บ่ถูก ฟังธรรมร้อยผูกก็บ่เข้าใจ๋ ข้อตี้สี่นั้นแถมเล่าว่าแถมในสมณจีวิตา เลี้ยงคาบจีวาบ่หนักบ่น้อย องค์พระยอดซอยว่ามัชฌิมาต๋ามอัตตาหิมาหาได้ โบราณสอนไว้กิ๋นก็หื้อปอต๊อง ย่องก็หื้อปอตั๋ว จีวิตครอบครัวก็จักเจริญก้าวหน้า จะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งตะวัน จะไปเล่นก๋านพนันไพ่ถั่ว และก็ก๋านพนันเล่นไพ่ต่างชั่วร้ายฉิบหาย อย่าไปก๋ายเข้าใก้ ก็จักได้สุขสบายใจ๋ บ่เป๋นหนี้ภัยตุ๊กข์ใจ๋ มันเศร้าตุ๊กข์ค่ำเจ๊าละแน่นอนแลนา ป้อออกแม่ออกศรัทธา ศรัทธาหนุ่มสาวบ่าวเฒ่า ฟังแล้วเล่าพิจารณาปัญญา อ้ายปัญญาน้องกัญญานา หนุ่มสาวแบบเบานบน้อมเกล้าปิตามารดา ใค่ได้ภริยาสามีแบบข้าแนบข้าง บอกเล่าปรึกษาวาจากล่าวอ้างตึงสองฝ่ายข้างหญิงจาย นับถือเหลือหลายป้อแม่เป๋นเจ้า อ้ายปัญญาน้องกัญญาตังสองลูกเต้า อยู่ดีกิ๋นดีเป๋นศักดิ์เป๋นศรีวงศ์วาน ปี้น้องบ่ตุ๊กข์โศกต้องโศกี บ่มีผัวผีเมียเปรต เป๋นผัวแก้วเมียเตพเตวดา ฮักษามากุ้มเฒ่าวัด มีลูกเต้าก็มีศีลมีธรรมนา บุญจักนำปกปักฮักษา ดังเตสนามาก็แล้วเต้านี้ นิติตังกิริยาอันกล่าวธรรม ผัวแก้วเมียเตพ กู้สร้างกู้สม ก็บังคมสมเร็จสดี สาธุ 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 จบไป ผัวแก้วเมียเตพเนาะ ศรัทธาญาติโยมตังหลาย ขอบคุณตังเจ้าภาพโตยเนาะ ฟังกั๋นไป จบกั๋นไป พร้อมกับเกตธรรมเล็กๆ น้อยๆ นะ อยู่ใก้ตาบ่มีน้ำกิ๋น จังปั้นดินบ่มีหม้อใจ๊ แต่ก่อนตุ๊ลุงเกยไปฟังอาจ๋ารย์พระครูวิมลสุตาภรณ์นะ รองเจ้าคณะตำบลแม่แลง เปิ้นอยู่วัดดอนน้อย เปิ้นเล่าเรื่องเนี่ยม่วน ศรัทธาญาติโยม อยู่บ้านใก้ตาบ่มีน้ำกิ๋น จังปั้นดินบ่มีน้ำใจ๊ โอ้ เปิ้นหำไป ปิณฑานิมนต์ เปิ้นเตสน์ในงานขาวดำก้า งานเข้ากรรมก้านี่นะ เปิ้นเป๋นพระนักเตสน์เนาะ มีหั้นเติง เปิ้นขับรถขึ้นมา ตุ๊ นิมนต์ นิมนต์เนี่ย ไปเตสน์ โอ้โห ลาปากไอ้ มันนั้นใจ๋ดอยน้อยนะ ดอนน้อยนะ ปูกะดอนน้อย มันใก้กั๋นโด ดอนน้อยกับดอยน้อยน่ะ สลัมมาเถิด ก็จบไป ขอบคุณเจ้าภาพเน่อ เอาปอนด้วยกั๋นเนาะ เจ้าภาพตึงหลวงตึงหลาย หลวงเอ๋ย เอาปอนด้วยกั๋น เอาปอนด้วยกั๋นกับแม่ศรีก่อนเน่อ เอาหยาดน้ำด้วยแม่เพ็ญเน่อ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ ปึงแม่สุแก้ว ศิลาพร ว่าแต๊เนาะ ตื่นมาเมื่อเจ๊าก็ได้ยินเสียงน้ำเสียงธรรม ได้ปันปอน ก็ไปเป๋นหยัง ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ตึงมาโดยจิตโดยใจ๋ ฝากความปรารถนาดีกับศรัทธาญาติโยมนะเนาะ เนาะ อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาก็ฟังผ่านคลื่นเนี่ยเนาะ ศรัทธา ฟังไป ฟังผ่านคลื่นเนี่ยเนาะ บุญกุศลของวิทยุแต๊ๆ บางพ่องผู้เฒ่าบางคนเนี่ย ปุโตฮู้ มีก็จะมาเดินดูฟังเอามือถือเนี่ย ปุโต อันนี้ซ้ำหลุดหน้าไปเนาะ อยู่ไหนก็ได้ฟัง ศรัทธาญาติโยมเนาะ นำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า ปี้น้องเฮาโหยหาดู ถ้าว่าบ่ได้ออกรายก๋าน ก๋านเน็ตบ่ดี ก๋าไฟฟ้าดับ ฟ้าแป๊บฟ้าผ่า ตางบ้านอี่แม่เขาบ่เป๋นหยัง เป๋นเรื่องไงนะ โอ้ ก็ตุ๊หมู่นี้ไปไหน เยี่ยมออกรายก๋านนี่นะ มันมีหลายสาเหตุเนาะ เนี่ยแสดงว่าเฮาโหยหาเปิ้นถ้าฟังนะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงนี่ไผว่าหื้อก็จ่างเต๊อะ ถึงแม้ว่าอู้โมนก็ต๋าม เตศน์โมนก็ต๋าม ใจ๋มันฮักเนาะ ถือว่าตุ๊ลุงก็มีส่วนตี้หื้อแม่เขาได้ฟังเผยแผ่ธรรมเหมือนกั๋นนะ ศรัทธาเนาะ ฉะนั้นก็ตุ๊ลุงมาอู้มาจ๋าหื้อฟังแน่เนาะ จะไปว่าตุ๊ลุงมาสั่งมาสอนเนาะ ก็คือว่ามาทำต๋ามหน้าตี้ ธรรมะคือหน้าตี้ เอิ้นไปตางเมตตาบารมีธรรม สน. สำนักสงฆ์สิริมงคลแม่เตี้ย ไหว้สาบารมีธรรมครูบานพดลวงศ์โดยเน่อ แล้วก็ต้านพระ ป้อหลวงบุญตัน ป้อหลวงบุญตัน หนวดงามดอก นี่เปิ้นเป๋นอันสล่าตวย แต่ว่านี่ก็ไปปะใส่ต้านอาจ๋ารย์ไกรนะ เปิ้นน้ำเกิดหินเกิด เรียกว่าหน่อเนื้อเจื้อไขปี้น้องมณฑาราม อันเหล่าเป่านี่นะ เปิ้นก็ถามว่า อันตุ๊ปี้เนาะ ตุ๊ลุงสำริดนี่ ไปอยู่วัดสวากะ เปิ้นเสียไปแล้วตุ๊ลุง โห สะดุ้งยะ หลวงพ่อสำริดนี่เมื่อก่อนไปอยู่สวากเนาะ เปิ้นว่าเปิ้นมรณภาพไปแล้ว อันนี้ก็ก่ำลังหุ้มว่าเนี่ยเด้อ ขอแสดงความเสียใจ๋เด้อ เปิ้นมอบหนังสือหื้อตุ๊ลุงเนี่ย สวดกุนรวมเนี่ยก็หังเปิ้นนะกะ นะ เปิ้นมอบหื้อนะ เกยมานอนตวยกั๋นตี้สำนักของอัน คุณแม่รัตดา พรหมจักรแก้วเนี่ยเนาะ สำหรับเหล่ามณฑาเนี่ยจะครบ 3 เดือนพูกนี่ก็แต่นะดู โอ้ ยังเถิง 100 วันเลยค่ะเนาะ 339 ก็ก่ำลังแป๋งมาก็ดำว่าเปิ้นตานกุฏินะ ตานกุฏิโฮงสองหลัง แล้วก็ตานห้องน้ำก้าอีกอะนะ โอ้ คุณนักคุณหลายซะนะ ตุ๊ลุงกล่าวว่าเป๋นมวยรองอยู่เน่อ มวยแต๊กู้เอก พวกวันตี้ 12 เว้ยนะ บุญก่อนค่อยประกาศ เอา ต่อไปจะเล่านิทานกั๋นเน่อ ศรัทธาเน่อ ฟังไปหลับกั๋นไปแล้วกา เปรตตี้มีก้อนหินตกใส่หัววันละ 60,000 ก้อนวะ บ่ดู มันทำกรรมมันสังล้ำเหลือเปรตตั๋วเนี่ย วันนึ่งนะ โยม บ่าหินก้อนหลวงตกใส่หัวน่ะ วันนึ่ง 60,000 ก้อน เป๋นจาใดลองฟัง ติดต๋ามฟังเน่อ เปรตตี้มีก้อนหินตกถูกหัววันละ 60,000 ก้อน เปรตต๋นนึ่งก็เป๋นเปรตตี้มหาโมคคัลลา หันอยู่ในบุญอากาศ ใก้กับเขาคิชฌกูฏ เขาแห่งพญาแฮ้งนะ แฮ้งอยู่โด เขาคิชฌกูฏ อยู่ตี้เขาคิชฌกูฏเหมือนกั๋น แต่เปรตต๋นนี้นะ มันสูง 300 เซนโด 300 เซน มีความสูงนะ แล้วก็มีก้อนหิน ก้อนหินนั้นจะก้อนหินธรรมดานะลุงเนาะ มันลุกเป๋นไฟอ่ะ เหมือนกับลาวานะ เหมือนกับไฟ มันตกมาใส่หัว ถูกศีรษะตึงวันอ่ะ วันละ 60,000 ก้อน 60,000 ก้อนวะนะ จ๋นว่าศีรษะนี่แตก แล้วแตกแหม แตกแล้วก็ดีขึ้นมาแล้วก็โดนหินนั้นตกใส่แหม วันนึ่ง 60,000 ก้อนซะนะ ก้อนหินนั้นก็ตกลงมาถูกไปอีกนะ ต๋ายแล้วเกิด ต๋ายแล้วเกิด เป๋นอย่างอี้นะ เป๋นนิจ อยู่เป๋นนิจนะ แล้วก็คือว่าเปรตต๋นนี้นะ เมื่อจาติก่อนโน้นหลายจาติแล้ว เกิดมาเป๋นคน มันจบในก๋านยิงโกรธ เฮียนวิชาดีดก้อนโกรธ ดีดก้อนโกรธ โกรธก็คือลูกหินเนี่ยนะ สะดาหมอกลูกหล่อม หมอกอันลูกกุ๋ง หนังกุ๋งสติ๊กเนี่ยกะ อาจจะดีดใส่นกก็ต๋าย ดีดใส่อันใดก็ต๋าย ต๋ายหมดอะ มันแม่นโด มันเฮียนมา มันจบวิชาดีดก้อนโกรธมาตางนี้เนาะ เฮียนมาอย่างชำนิชำนาญนะ ไป ป้อจายคนนี้ก็เตียวหาลองวิชาว่ะ ไปหาลองวิชาไปหมด นกก็ยิงต๋ายหมดแล้ว กระต่ายก้ำสังสัตว์ป่าเนี่ยต๋ายหมดอะ มันก็ เรามันลองยิงผอยน่ะ มันแม่น มือมันแม่น ดีดก้อนโกรธใส่ มีหั้นวันนึ่งไปปะใส่พระปัจเจกโพธินะ พระปัจเจกโพธิองค์นึ่ง ไปปะเปิ้นก่ำลังจะไปกุมข้าวบิณฑบาตอยู่ตี้ประตู๋เมืองแน่ ก็กึ๊ดว่า เออ ตุ๊เจ้าองค์นี้นี่เป๋นตุ๊เจ้าธรรมดาหยังเนี่ยนะ เป๋นตุ๊เจ้าธรรมดา มีป้อมีแม่ มียศถาบรรดาศักดิ์ เป๋นตุ๊น้อยธรรมดาว่ะนะ หาฮู้ไหมว่าเปิ้นเป๋นพระปัจเจกะกั๋นนะ โพธิ เปิ้นฮู้ธรรมสำเร็จธรรมเบื้องสูงมาแล้วนะ เถิงอย่างไรก็ต๋ามเต๊อะ เฮาจะลองวิชากับตุ๊เจ้าตั๋วนี้ลอนะ มันตึงมีโต้ษ เพราะว่ามันมีป้อมีแม่ มันจะเลี้ยงป้อเลี้ยงแม่ว่ะนะ เมื่อก่อนนี้ว่าตุ๊เจ้านี่เปิ้นเลี้ยงป้อเลี้ยงแม่ เปิ้นเรียกว่าเป๋นผู้ตี้จะใส่ป้อแม่นี่ เปิ้นนับถือกั๋นนี่กะ ว่าเปิ้นว่าเปิ้นยกย่องว่า เออ เปิ้นสรรเสริญเยินยอกั๋น จึงได้ดีดก้อนโกรธว่ะ ใส่เข้าตรงเข้าตี้ช่องหู ช่องหูข้างขวา ของพระปัจเจกโพธิ จุนทะลุไปหาช่องข้างซ้าย โด ทะลุขวา ยิงข้างขวาทะลุหูซ้าย หูซ้ายเลยนะ พระปัจเจกโพธิองค์นั้นก็ได้รับความทุกขเวทนานะ ก็บ่อาจจะไปบิณฑบาตข้าวได้เนาะ เปิ้นก็ถ่า จาวบ้านก็ถ่าใส่บาตรนะ เปิ้นก็เลยเหาะนะ โอ้ วิชาเหาะน่ะ เหาะกลับไปตี้อันบรรณศาลา ไปอยู่ตี้พระบรรณศาลา แล้วก็ได้เถิงแก่มรณภาพไปว่ะดูนะ เมื่อว่าคนตังหลายถ่าใส่ข้าวกุมข้าว เอ๊ะ พระปัจเจกะ ยังมาแต่เดี่ยวบ่หันพระปัจเจกะเข้ามาบิณฑบาต เปิ้นก็เลยสงสัยก็ปากั๋นนะ เอ๊ะ เปิ้นบ่สบายก็ไปใจ๋ผ่อเลาะนะ ไปตี้พระบรรณศาลานะ จึงปากั๋นติดต๋ามไปดูตี้บรรณศาลา ปอไปหันพระปัจเจกโพธินอนปรินิพพานอยู่เนาะ คือเปิ้นเสียต๋ายไปแล้วนะ ปอปากั๋นฮ้องไห้เสียอกเสียใจ๋นะ จาวบ้านจาวจองนะ แล้วก็บุรุษตี้ยิงนั่นนะ ตี้ทดลองนั่นนะ ตี้เปิ้นก่อเหตุตี้หื้อเปิ้นได้มรณภาพ ก็ไปตวยว่ะ ซ้ำยิงผยองพองโตว่ะ โอ้ มือเฮานี่ก็แม่นนักแก่ฮู้ได้ดอก ทำหื้อพระปัจเจกะได้มรณภาพได้ โอ้ มือเฮานี่บ่ใจ้ธรรมดา เข้าประกวดได้แล้วไอ้เนาะ เนี่ย ฝีมือของเฮานะ ว่ามาแสดงตั๋ว จ๋ำได้อยู่เนี่ย ฝีมือของเฮานะ ได้เอ่ยขึ้นว่า เฮาเองตี้เป๋นผู้ตี้ทดลองวิชา ยิงก้อนกรวดใส่หูของท่านเองว่ะ ท่านจึงได้มรณภาพเนี่ย เฮาแน่นะ เอ้ยนะ โต้ทันใดนั่นเองนะ คนตังหลายเนี่ย เปิ้นโกรธแค้นอยู่หั้นล่ะนะ ใผมาเยียะท่านใด ใผ ปรากฏว่าจาวบ้านจาวจองบ่ฮู้ว่ามีเต้าใดเนาะ ลุมสหบัตถากะ บุตรก็สุมานะ บุตรก็ตี๋นถืบ บุตรก็หยัง บุตรลุมมาบุบทุบตี๋ จ๋นว่าเถิงแก่เสียจีวิตต๋ายไปว่ะ ดู ต๋ายพร้อมกั๋นไปเลย บุรุษนั้นก็ต๋าย ต๋ายไปแล้ว เมื่อเขาต๋ายไปแล้วก็ไปตกอเวจีนรก อยู่จ๋นกระทั่งแผ่นดินสูงขึ้นมาแถม 1 โยชน์ ดู แผ่นดินสูงขึ้นมาแถม 1 โยชน์ จึงได้ขึ้นมาเกิดเป๋นเปรต แน่ เป๋นเปรต อย่างตี้เล่ามา แน่ ก็คือว่าถูกไฟไหม้อยู่ตลอดเวลา หินนั่นน่ะตกใส่วันนึ่ง 60,000 โกฏ 60,000 ก้อนนะ อย่างอั้นเป๋นประจ๋ำ พระพุทธเจ้าทรงแสดงบุพกรรมของเปรตต๋นนี้แล้วก็จึงตรัสไว้ว่า ธรรมดาศิลปะหรือว่ายศอำนาจ และหื้อแก่คนพาลแล้วนะ ก็ทำอะหยังหื้อคนพาลแล้วก็จะเถิงความพินาศเนาะนะ ปืนอยู่ในมือพวกร้ายเนาะ เอาแล้ว ผู้ร้ายได้ค้อนแล้ว เอ้ยนะ เปิ้นจั่งว่าคนเฒ่า ผู้ร้ายได้ปืนแล้ว เอ้ยนะ ปวดตัวมันช้ำ เหมือนกับเจ้าหมูมีปีศาจ กั๋นมันได้ปืนแล้วนะ กั๋นไปแอ่วงานมาดึ้มโก๋ เพราะว่าตำรวจมาดึ้มโก๋เนาะนะ เหน็บอยู่แอวแล้ว ปวดตัวมันมองมีเจ้าหมูปีศาจว่านะ กั๋นมีปืนนะ เมื่อก่อนลุงก็มีแล้ว ปืนเต้น ปืนเต้นมันจะอันตรายแหละ เอ้า ดึ้มฮู้โก๋ไป สมัยเลี้ยงควายก่อน ปืนเตียน อ้าว เรื่องนี้เปิ้นสรุปว่าอี้เน่อนะ ศรัทธาเน่อ เรื่องนี้เปิ้นจึงหันว่าศิลปวิทยาหรือว่าทรัพย์ยศอำนาจนะ ย่อมทำหื้อคนพาลมัวมองแล้ว บันดาลหื้อทำความชั่วต่างๆ มีบีบคั้น เบียดเบียน กดขี่ข่มเหงผู้อื่นเป๋นต้น เหมือนกับงูพิษตี้หัน ตี้ทำร้ายแก่ผู้อื่นฉะนั้น แน่ เปิ้นเปรียบเป๋นงูอสรพิษกั๋นนะ คนพาลเนี่ย ทุกคนจึงควรระมัดระวัง เมื่อได้ดีมีสุขแล้ว มียศถาบรรดาศักดิ์ มียศมีอำนาจ ทรัพย์สินสมบัติบริวารแล้ว เปิง เปิดหื้อระวัง อย่ามัวเมากับสิ่งตี้ล่อลวงนั้นนะ หื้อมัชฌิมปฏิปทา จะไปยะโสโอหัง จะไปหยิ่งผยองพองโต หื้อมีความพอเพียงนะ จบลงไป ศรัทธาญาติโยมเนาะ อันนี้ก็เป๋นนิทงนิทานมาเล่าสู่จู้กั๋นฟัง ป้อออกศรัทธาตังหลายเอ๋ย ฟังไปยังมีแถมอยู่นะ เนาะ เวลาตุ๊ลุงเลยมีเป๋นเลอะนะ เอาแถมเรื่องศรัทธาเนาะ ตุ๊ลุงก็ อันเอี้ยกะ หมายความว่า ลุกเจ๊านี่ก็เปื้ออย่างอี้อ่ะนะ คันเล่าไปผมว่าวันซืนนี่มันขี้ลืม เฮาต้องเล่าเดี๋ยวนั้นมันจะมันฮ้อนๆ เนี่ยนะ เล่ากั๋นเนี่ยยังบ่หื้อออกเนี่ย นะ จะอู้หยังอู้มา อู้กั๋นยังบ่หื้อออกเนี่ย อ้าว เรื่องนี้เรื่องหยังเนี่ย ความไม่เที่ยงเนี่ย ความไม่เที่ยงนี่ก็คือว่าอนิจจัง มันเตี้ยงแต๊เน่อ อายุสังขารของคนเฮานี่นะ เอ้ยนะ เปิ้นตังว่า กี่ว่ากั๋นน่ะ อนิจจัง ทุกขัง อนัตตา ไตรลักษณะ คือสิ่งตี้บ่แน่นอนน่ะนะ อนุโสจิยชาดกนี่นะ ความไม่เที่ยง เป๋นจาใดก็ลองฟังผ่อเน่อ ณ เชตวันวิหาร มีกระตุมพี คือกระตุมปีกอะเนาะ ก่อนเฮาว่าในธรรม ในธรรมมหาวิบากกระตุมปีก มีกระตุมพีผู้นึ่งเน่อ เอาแต่โศกเศร้าเหงาหมองตี้มีภรรยาคนนึ่งแล้วก็ต๋ายจากไป ทำหื้อ จะทำอะหยังก็ เปิ้นว่า อันทำหยัง เพราะพระพุทธเจ้าเปิ้นตรัสเรื่องชาดกเรื่องนี้นะ เปื้อสอนหื้อฮู้จักก๋านป่อยวางนะ ความต๋ายเนี่ยมันเป๋นอนิจจัง เป๋นธรรมดา คือในอดีตนะ พระตถาคตของเฮานี่เสวยพระชาติในตระกูลพราหมณ์เน่อ ผู้มั่งคั่ง ผู้มั่งคั่งแล้วก็คันว่าเจริญวัยใหญ่หน้ากล้าบานขึ้นมา ปรารถนาตี้ว่าจะออกบวชแน่ จะออกบวช ผู้ตี้เป๋นป้อเป๋นแม่ เป๋นมารดา เป๋นป้อเป๋นแม่ก็ต้องก๋านหื้อลูกน่ะสืบทรัพย์สมบัติต่อไป จึงหาสตรีตี้มีหน้าต๋างดงามจื้อว่านางสัมมิลหาสินีเนี่ย อันนี้จื้อเปิ้นยาวหน่อยนะ นางสัมมิลหาสินี มาแต่งงานเป๋นภรรยาเนี่ย มาเป๋นภรรยา เปื้อจะหื้อล้มเลิกความตั้งใจ๋ตี้จะออกบวชเน่อ แต่นางสัมมิละนี่ก็เปิ้นก็คือว่าผู้ตี้บ่ปรารถนาในกามคุณเช่นกั๋น ก็คือมีใจ๋หลิ่งลู่ไปตางบวชเหมือนกั๋นนะ เมื่อมารดาบิดาของมานพพราหมณ์สิ้นอายุไปนะ ป้อแม่เปิ้นต๋ายไปเนาะ ป้อโผก็ต๋าย แม่โผก็ต๋าย ทั้งสองก็จึงปากั๋นสละออกบวชอ่ะ แหม บวชตึงสอง ก็คือเปิ้นบ่แตะต้องกั๋นว่า หมายความว่าเปิ้นอยู่กั๋นต๋ามป้อต๋ามแม่บ่ได้นะ เป๋นปี้เป๋นน้อง บ่เกยล่วงเกินในกามคุณ อยู่กั๋น แล้วก็ทีนี้ป้อต๋ายแม่ต๋ายก็เลยสละออกบวชเป๋นพระฤๅษี มาออกบวช ซึ่งครั้งนึ่งนะ ทั้งสองก็ไปบิณฑบาตยังเมืองปาราณสีว่ะนะ นางสัมมิละนะ ดาบสนี่กิ๋นอาหาร กิ๋นอาหารบ่ถูกอ่ะ กิ๋นอาหารบ่ถูกกับต๋นนะ จึงอาเจียนเป๋นโลหิตนะ โลหิตนี่เลือดค่ะเนาะ หากเป๋นเลือดว่ะนะ นางก็เลยสิ้นใจ๋ลง ต๋ายไปว่ะนะ ดาบสแม่ญิงต๋ายไปแล้ว จาวบ้านจาวเมืองก็ปากั๋นเศร้าโศกหมองใจ๋ ร้องไห้ร้องห่มกั๋นนะ ครั้นเถิงเวลาเนาะ ดาบสนั้นเปิ้นไปบิณฑบาตมาแล้วนะ ก็มาหันว่า เออ นางได้เสียแก่จีวิตไปแล้ว ซึ่งเป๋นอดีตเก่าภรรยา แล้วก็บ่ได้แตะต้องเนื้อกั๋น แล้วก็เปิ้นก็มาบวชเหมือนกั๋น แล้วก็ดาบสป้อจายนั่นนี่ บ่โศกเศร้าเหงาหมองหยังสักอย่างวะนะ ยังว่ากลับมาแล้วบริโภคกิ๋นข้าวไปหม่ำ หม่ำ หม่ำ บ่มีความฮู้สึกอันโศกเศร้าเหงาหมองหยัง ต๋ามปกติวะ ทำหื้อจาวบ้านไปติเตียนเปิ้นก่ะ ต่างๆ นานา ดาบสจึงกล่าวว่าเนาะ ศรัทธาญาติโยมตังหลายเฮ้ย สังขารนี่เป๋นของบ่เตี้ยงแต๊แน่นอน ว่าเฮาและต้านก็จะเป๋นอย่างอี้เนาะ จะไปโศกเศร้าเหงาหมอง มันก็เปิ้นเตสน์หื้อฟังนะ ย่อมจะเกิดดับเป๋นเนี่ยเป๋นธรรมดานะ จาติ ชรา พยาธิ มรณะ ก๋านเกิดแก่เจ็บต๋ายเนี่ยมันเป๋นธรรมดา คนรวยคนตุ๊กข์ เมื่อเถิงคราวก็ต๋ายเหมือนกั๋นหมด ใผบ่อยู่ก้ำฟ้าเนาะ ศรัทธาญาติโยมตังหลายเนาะ นี่นะ ใผจะรอดขาไปได้ เปิ้นจะเตสน์หื้อฟังนะ อนิจจัง ทุกขัง อนัตตา ในความเตี้ยงนะ ความไม่เที่ยงนี่เนาะ เปิ้นก็สอนศรัทธาหมดนะ ฉะนั้นเฮาจึงบ่มีความโศกเศร้าเหงาหมองกับเรื่องตี้เกิดขึ้น มันบ่มีประโยชน์อะหยัง ก๋านตี้ว่าเฮาเปิ้นต๋ายก็ดี ป้อต๋ายแม่ต๋ายก็ดี เฮาไปฮ้องไห้นะ ซ้ำจะบ่เป๋นดีกับอันคนตี้ต๋ายไป มันจะไปเป๋นน้ำมาเกิดไปเกิ่งเปิ้นแน่ เปิ้นว่านะ อาจจะเป๋นน้ำไปเกิดไปเกิ่งเปิ้นนะ เปิ้นว่าจะไปไห้ จะไป พันก่อนนี่ คนก่อนเปิ้นมีคนต๋ายกั๋นนะ ผัวก็ดีเมียก็ดีกั๋น จะไปป่าแหวไปสูงศพกั๋นไห้เนี่ย เปิ้นบ่หื้อไปเลยนะ เปิ้นบ่หื้อไป มึงต้องไปอะ อยู่เนี่ย เดี๋ยวมึงจะไปเป๋นลุมอยู่ป่าแหวปู๊นอะ ในกาลต่อมานางสัมมิละเนี่ยก็คือนางยโสธรานั่นเอง และส่วนมานพพราหมณ์ก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นก็บอกว่า ก๋านฮ้องไห้ฟูมฟายกับสิ่งสูญเสียไปแล้วไม่เกิดประโยชน์อะไร นี่ จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นนิทานเนาะ มาในชาดกบอกเล่าเส้าเล่าสู่ศรัทธาได้ฟังกั๋น ยังมีแถมเรื่องนึ่งเนี่ย อันนี้เรื่องหยังเนี่ย โลกธรรมทั้งแปด อันนี้ก็ม่วนเนาะ ศรัทธาเนาะ อันนี้นะ โลกธรรมทั้งแปดนี่นะ มันเป๋นจาใดลองเล่า เพราะว่าเปิ้นว่ากาลพาหุชาดก โลกธรรมแปด นี่ ณ เวฬุวนาราม พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้ เปื้อเล่าอดีตของพระเทวทัตตี้ต้องเสื่อมจากลาภสักการต่างๆ แล้วก็คิดร้ายผู้อื่นตวย มีความว่านะ มีความว่า ในอดีตนั้นพระตถาคตนั้นเปิ้นเสวยพระชาติเป๋นวานรเผือกนะ วานรก็คือลิงเผือกนะ มีจื้อว่าราธะนะ ราธะ ครั้นเปิ้นก็มีน้องจายแถมตั๋วนึ่งนะ ก็คือจื้อว่าโปธบาท โปธบาท สองปี้น้องลิงวานรนี่ก็เป๋นลิงเผือกเนาะ ครั้งนึ่งเนี่ย พระทาก็ถูกนายพรานป่านี่จับได้ ในขณะตี้ก่ำลังหาอาหารน่ะ จับได้ตึงปี้ตึงน้อง นายพรานน่ะก็ดีอกดีใจ๋ จับปิ๋น จับปิ๋นเนี่ย จึงนำวานรเนี่ย ไป ทั้งสองตั๋วเนี่ยไปถวายพระเจ้าธนัญชัย ราชาแห่งกรุงปาราณสี โอ้ มันเอาไปถวายพญาเจ้าเมือง แล้วก็เปิ้นปูนบำเหน็จให้มันจัดหนัก มันก็ได้สตางค์ไปนะ หาเลี้ยงลูกเลี้ยงเมียมัน พระราชาก็หื้อวานรทั้งสองเนี่ยนะ ตึงเผือกปี้เผือกน้อง เปิ้นเป๋นลิงเผือกเนาะ อยู่ในกรงทองกั๋นเนาะ เลี้ยงอย่างดี ข้าวป๋าอาหารเต๋มก๋านอะนะ ก้วยกิ๋นทั้งวันอะ ก้วยสุก เอาของกิ๋นแล้วอยู่ในกรงทองน่ะ ยังบ่ขาดเนาะ เป๋นว่าปีติยินดีอยู่สมบูรณ์พูนสุข บ่ได้ตุ๊กข์บ่ได้ยาก ฝนตกฮำก็บ่เตา อยู่กรงคำก็บ่เตา ฝนตกฮำในป่า ได้ลาภสักการะเป๋นเยอะแยะมากมายเนาะ ในละกาลต่อมา นายพรานคนเก่านั้นเนาะ นะ คนเดิม ก็นำเอาวานรดำ สีดำมา แถมละ จื้อว่า กาละพาหุเนี่ย กาละพาหุ ลิงดำตั๋วนี้ก็เอามาถวายพระราชาอีก เมื่อว่าได้วานรดำมาแล้ว พระราชาจึงยกลาภสักการะตี้วานรเผือกเกยได้ มาหื้อวานรดำไปเห เออ นั้น ได้ของใหม่มาละของเก่า ไปนิยมชมชื่นกับวานรสีดำแถมแล้วนะ จ๋นวานรเผือกผู้น้องนะ เกิดความน้อยอกหมองใจ๋ว่าโจรปี้อ้าย ใต้หัวของเปิ้นนะอ้าย เฮาตึงได้ลาภสักการะหยัง ได้กิ๋นดีอยู่ดีละนะ เฮาปิ๊กไปอยู่ป่าเหมือนเก่าปะเนี่ย แต่ราธะผู้เป๋นอ้ายก็กล่าวสอนว่า เออ จื้อว่าลาภสักการะนี่ย่อมมีความเสื่อมลาภเสื่อมไปเน่อน้องเน่อ นี่นะ มียศก็ย่อมจะเสื่อมความ จะย่อมมีความเสื่อมยศเนี่ย เฮามีสุขก็ย่อมจะมีตุ๊กข์ตวยมา เฮามีสรรเสริญก็ย่อมจะมีคนนินทามา นี่โลกธรรมตังแปด มันเป๋นสัจธรรมประจ๋ำโลก มันเป๋นธรรมดาเนี่ยของโลกนะ จะต้องไปเสียใจ๋หยังทำไมเล่าเนี่ย เปิ้นสอนน้องเปิ้นนะ โอตตัปปะจึงล้มเลิกความคิดตี้จะหนีไปอยู่ป่าในตี้สุดนะ เวลาผ่านไปบ่เมินบ่นานนะ วานรดำมันก็เหิมเกริมก่ะ มันก็ถือว่าต๋นนี่ได้ลาภสักการะนัก มันก็ยิ่งพยองพองโตมันนะ มันก็จะเอาหยังก็ได้ มันอวดดีนะ มันอวดโอหัง เมื่อว่าหันว่าพระโอรสได้ทำท่าอวด จุนกระดิกหาง เออ พระโอรสมาหันใส่เนาะ มันทำท่าว่า เออ อวดนะ ก็ดี มันอวดดีแล้วกระดิกหางกระดิกหู กระดิกหางกระดิกหูว่าอัน วานรตั๋วดำนั่นนะ โอรสก็โก๋ก่ะ จึงตกใจ๋โก๋ แล้วก็ฮ้องไห้ว่ะ ปากั๋นฮ้องไห้ เออ โก๋อ่ะ เออ มันโก๋อ่ะนะ เออ พระราชา เมื่อพระราชาทราบดังนั้นแล้ว ก็เลยสั่งไล่วานรเนี่ยไปเหเนี่ย แล้วต่อจากนั้นมาลาภสักการะก็กลับคืนมาวานรเผือกตังสองปี้น้องดังเดิม จบ ศรัทธาญาติโยม เรื่องนี้เปิ้นก็กล่าวว่า ในกาลต่อมาว่ากาละพาหุ กาละพาหุนั้นก็คือพระเทวทัต โอ้ ลิงดำเป๋นเทวทัตเน่อ ในกาลบัดนี้ ปาทบาทนั้นก็ลิงเผือกตั๋วน้องน่ะคืออานนท์ พระอานนท์ ส่วนราธะคือเป๋นปี้อ้ายนั่นก็คือเราตถาคตนั่นเอง ข้อคิดเรื่องนี้เปิ้นบอกว่าโลกบาลแปด คือธรรมดาของโลก นี่ จบลงไปศรัทธานะ อันนี้ก็โลกธรรมตังแปดนะ มาเล่าสู่จู้กั๋นฟังนะ ศรัทธาญาติโยม เอาเฮ็ดตะอี้กั๋นเน่อ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็มีข่าวสารงานบุญหนักหนาปะป่าน จะเล่า จะได้ประกาศหื้อครูบาอาจ๋ารย์กั๋นเน่อ ศรัทธาเน่อ นะ แล้วก็จะมาตักตังหลาย ต๋อนนี้ตุ๊ลุงปิดมือถืออยู่นะ จะไปลืมเน่อ ศรัทธาญาติโยมตังหลาย ในวันตี้ 30 ตุลานี่ก็มหากุศลยิ่งใหญ่ของบุญกฐิน 200 วัตร ตี้วัดม่อนฤๅษี ปากตางสามัคคี โดยเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวีนะ เจ้าอาวาส และก็มหารัตนอุบาสก ท่านนายก อบจ. คุณพิชัย เลิศพงษ์อดิศรณ์นะ เปิ้นก็มีจัดหื้อก๋านว่ามีก๋านตอดกฐินในวันตี้ 30 200 วัตรกั๋นเน่อ ศรัทธา 200 วัตร โดยได้รับความเมตตาจากเจ้าพระคุณสมเด็จพระมหาธีราจารย์ วัดเชตุพนวิมลมังคลาราม ได้เมตตามาเป๋นประธานโตยเน่อ ศรัทธาเนาะ สงฆ์นี่วัดไหนนี่ห้าตุ๋น ศรัทธา 200 วัตรก็เป๋นปันตุ๋นนะ ศรัทธา มีหลายเน่อ แล้วก็ศรัทธาก็ไปหยอดเหรียญ ว่าตั๋วสตางค์เหรียญจะมีความหมายกำนี้เน่อ น้องเบล น้องเบลเอาสตางค์ถวายตุ๊ลุง 300 นะ ได้บุญตวยกั๋นเน่อ แหมต่อน้องเบลเน่อ เป๋นตังค์เหรียญตึงบนน่ะ โอ้ น้ำผักน้ำแดงน้องเบล ตุ๊ลุงยังบ่ได้จ่ายเลยนะ ก็จะมาหยอดเหรียญเน่อ ได้บุญตวยกั๋นเน่อ ก็เก็บตังค์เหรียญไว้ไปหยอดเป๊กนึ่งก็เถิงวัด เป๊กนึ่งก็เถิงวัดนะหลวงเน่อ ปะโต เฮามาฟังเปิ้นหยอดเหรียญนะ เป๋นต๋าดีโมนหลวง เปิ้นจะมีวัดนั้นวัดนั้น ย้ายไปแล้ว ไปย้อนสอนเน่อ ไปสายเดียวกั๋น ใส่เข้าไป นะ ใส่เข้าไป เหรียญเปิ้นก็จะหื้อมีหื้อแลกอยู่ก้าเนาะ ไปเน่อ ปากั๋นไปเน่อ วันตี้ 29 ก็ไปหยอดกั๋นได้เลยตี้วัดม่อนฤๅษีนะ คือใผจะเอาโฮงตานไปก็ไป แล้วก็ศรัทธาญาติโยม ป้อก๊านายขายเน่อ ใผจะไปขายโคเนี่ย โดยไม่เก็บค่าตี้นะ ไปจองตี้ได้เลยนะ แนะนำว่าใส่สูทขาวไป เจ้าอาวาสเปิ้นใจ๋ดีใจ๋กว้างเหมือนแม่น้ำปิง เหมือนแม่น้ำปิงนองเดี๋ยวนี้ อาจ๋ารย์พระครูสุเมธธรรมเสวีนะ ก็เจิญนะ ศรัทธาวัดม่อนฤๅษี และวันตี้ 29 นี้เป๋นกฐินวัดเปิ้นเน่อ 29 นี้เป๋นกฐินเงินล้านของลูกหลานปี้น้องบ้าน ว่าปากตางสามัคคี เปิ้นจะสร้างเมรุนะฮะ วันตี้ 29 ก็กฐินวัดม่อนฤๅษีนะ ศรัทธาญาติโยม นี่ก็ข่าวสารงานบุญ ข่าวแรกข่าวไป เอางานต่อไป ศรัทธาญาติโยมตังหลายนะ งานต่อไปวันตี้ อันนี้ก็วันตี้ ขอเจิญลม ปล่อยปางมาหาคนแล้วไปแล้วกั๋นเนาะ สำเต็ก วันนี้ อันนี้งานตานวิหารเนาะ พฤศจิกา เดียวกับวันตี้ 2 นะ วันตี้ 6 อันนี้อันว่าหมดนะ วันตี้ 12 ก่อนนะ 12 ตุลาก็งานบุญกฐินตี้วัดเหล่ามณฑาเน่อ พูกเดือนครบ 3 เดือน 17 อะ เปิ้นสร้างตั้งแต่วันตี้ 17 มิถุ มาเนาะ วันวานนี้ก็คนหลาย ศรัทธาคนนักคนหลายแต๊ๆ ตี้วานนี่นะ ตุ๊เจ้าครูบาอาจ๋ารย์นี่ 22 รูป ตุ๊ปี้ พระอาจ๋ารย์เน้นหลักก็ไปเน่อว่านะ คนนักคนหลาย ก็ถ้าเป๋นมวย มวยรองอยู่ แต่คนจะมานักๆ แต๊ๆ วันตี้ 12 ตุลา ปี้น้องเมืองฝางก็จะมาเน่อ ก็เปิ้นจะมีก๋านวางศิลาฤกษ์โดยตอดกฐินโดยในวันตี้ 12 ตุลาเน่อ ศรัทธาเน่อ ตี้วัดเหล่ามณฑานะ วัดเหล่ามณฑา ก็ขอเจิญไปร่วมทำบุญกิ๋นตานกั๋น ว่านี่เปิ้นตานเสนาสนะกุฏิ แล้วก็ห้องน้ำห้องสุขาตวยนะ แล้วก็วันตี้ 13 ตุลานี่ก็เปิ้นจัดตอดกฐินตี้วัดทุ่งเศรษฐีสันตอ ถวายตานศาลาก๋านประเรียนหลังใหญ่ตวย ก็จะมีก๋านสมโภชสวดมนต์ตันตวย ไขต๋าพระเจ้า โอ้ หลายอย่างเนาะ ศรัทธานะ 13 ตุลา ปะกั๋นเน่อ ปี้น้องจากเวียงป่าเป้า ตี้ปู๊น วัดทุ่งเศรษฐีนะ 13 ตุลาเนาะ วัดปอหลวงประดิษฐ์เขานะ โอ้ ปอหลวงดิษฐ์นี่ดีแต๊ๆ เข้าใจ๋ แล้วก็วันตี้ 14 ตุลานี่ก็เป๋นกฐินตี้วัดสันกาวานเน่อ ตำบลแม่ก้า นั่นแล้วเปิ้นจะวางศิลาฤกษ์สร้างพระธาตุเจดีย์ตวย ก็ขอประกาศเรียนเจิญไปร่วมทำบุญตวยกั๋นเน่อ ตี้วัดสันกาวานวันตี้ 14 วันตี้ 15 ก็งานบุญกฐินตี้วัดสันตึง วัดสันตึงก็ตำบลโขงเปาจอมตอง พร้อมกับวางศิลาฤกษ์พระธาตุเจดีย์ตวยเน่อ แล้วก็วันตี้ 16 ก็งานบุญกฐิน ทอดกฐิน แล้วก็วางศิลาฤกษ์ วัดสบแจ๋มเน่อ วัดสบแจ๋มฝั่งซ้าย ตำบลบ้านแปะตวยนะฮะ ตำบลบ้านแปะนะ ก็ 16 ตุลา 7 พฤศจิกาก็งานบุญกฐินตี้วัดบ้านโป่ง ตำบลหางดง อำเภอฮอดเน่อ แล้วก็เปิ้นจะวางศิลาฤกษ์พระธาตุเจดีย์ตวยนะ 14 กันยานี่ก็ทำบุญถวายสังฆทานประจ๋ำปี๋เดือน 12 นะ ตี้วัดปากทางเจริญ เปิ้นจะมีก๋านตานพัดลมตวยเน่อ ศรัทธาเน่อ นะ แล้วงานต่อไปนะ ก็ทุกวันตี้ 23 เน่อ ตี้วัดศาลา ตำบลน้ำแพร่ โดยเมตตาธรรมหลวงป้อท่านพระครูโชติสุวรรณสอน เจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ พร้อมด้วยคณะศรัทธา เปิ้นก็จะจัดหื้อมีก๋านทำบุญอุทิศบุญกุศลถวายแด่ครูบาเจ้าอินตา กตปุญโญ นะ ทุกวันตี้ 23 นะ ก็ไปฟังเตสน์ฟังธรรมเมื่อค่ำยามคืน ฟังสวดพระอภิธรรมตวยเน่อ ตี้วัดศาลา ตำบลน้ำแพร่ วันตี้ 1 ตุลา 65 นี่ก็จะบ่ได้ลืมนะ ปี้น้องตางตำบลนครเจดีย์ เปิ้นจะมีงานทำบุญกิ๋นสลากกั๋นเน่อ ตี้วัดมงคลเวฬุวัน บ้านปังกอตันนะ ตำบลนครเจดีย์ โดยท่านอาจารย์พระอธิการเกษม สัทธาธิโก เจ้าอาวาสนะ 1 ตุลาเน่อ กิ๋นสลากตี้วัดมงคลเวฬุวัน บ้านปังกอตันนะ วันตี้ 3 ตุลานี่ก็พระมหาสมชาติ ชาตปัญโญ เปิ้นจะไปเตสน์นะ เตสน์ตี้ปู๊นสำนักสงฆ์ฮอมบุญเน่อ ศรัทธาเนี่ยก็ไปฟังเตสน์กั๋นเน่อ อาจ๋ารย์ท่านหลวงป้อพระครู ท่านหลวงป้อ มานิตฝากประกาศมานะฮะ แล้วก็งานต่อไป ตุลาเหมือนกั๋น วันตี้ 29 ตุลาคมเน่อ ก็ขอเจิญร่วมทำบุญตอดกฐินสามัคคีมหากุศล แล้วก็เปิ้นจะบูรณะปฏิสังขรณ์ซ่อมแซมโฮงกุฏิหลังเก่าตี้ทรุดโทรมลงไปนะ ตี้วัดป่าปี้ ป่าปี้ วงเล็บพระเจ้าอมลิ้น หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดงนะ อันนี้ก็ตัง 60 ตังหลาย สายวิทยุ ว.2 ว.8 นะ ไปกิ๋นไปตานตวยกั๋นเน่อ โดยต้านสกาย 02 นะ ฝากประกาศมา และวันตี้ 6 ตุลาเน่อ งานทำบุญอายุ ฉลองอายุ 34 พรรษา 14 เป๋นวันเกิดของต้านพระครูปลัดณัฐพงษ์เน่อ ทิตวุฒศิริ นี่ก็เปิ้นวัดดอนจันทน์เน่อ เป๋นวันตี้ 6 ตุลา ก็ไปกิ๋นไปตานกั๋น ช่วงเจ๊าก็สืบจะต๋า ช่วงบ่ายก็จะมีก๋านโฮมผ้าภัตตาตวยเน่อ จะไปแสดงมุทิตาจิตกา ไปฮับสังก็เจิญได้ 18 กันยาก็เจิญร่วมทำบุญฟังเตสน์ธรรมสัญจร โครงการธรรมสัญจร บวรร่วมใจ 13.00 น. บ่ายโมง สำนักสงฆ์ฮ้อมบุญป่าไม้แดงดอยสะเก็ดเน่อ หลวงพ่อมานิตฝากประกาศมานะ เจิญร่วมทำบุญฉลองตราตั้งพระฐานานุกรม แล้วก็ฉลองตราตั้งเจ้าอาวาสวัดน้ำดิบเน่อ ตำบลน้ำดิบ อำเภอป่าซาง ทำบุญอายุวัฒนมงคลวันเกิดของตุ๊ปี้อามโดยพระปลัดรัตตัญญู รัตนวโร ตุ๊ปี้อามเนาะ สาคร วัดน้ำดิบเน่อ ตำบลน้ำดิบ วันเสาร์ตี้ 25 เน่อ ใก้มาแล้วเน่อ เสาร์ตี้ 25 กันยาเนี่ยนะ เวลา 9 โมง 9 โมงเกิ่งก็สืบจะต๋า ตึงวัดตึงบ้านเน่อ ไปแสดงมุทิตาจิตกับตุ๊ปี้อามเน่อ วัดน้ำดิบหลวง เปิ้นแป๋งวัดแป๋งวางามงาม แล้วงานต่อไปงานตานก๋วยสลากของวัดพระพุทธบาทตากผ้าในวันตี้ 22 กันยา แรม 2 ค่ำเดือน 12 นะ ใผจะไปตานขันข้าวสำรับละ 50 บาทกู้ 100 แล้วก็ใผมีก๋วยสลากไปปู๋จาหั้นเลยชุดละ 300 บาท ยอดต่างหากเน่อ ก็ไปกิ๋นไปตานกั๋น ในวันตี้ 3 ตุลาก่อนออกวาสาหนึ่งศีลนะ ปิดวันศีลโดยวันจันทร์นะฮะ ก็เจิญเน่อโครงการธรรมสัญจรบวรร่วมใจของคณะสงฆ์อำเภอดอยหล่อ แม่ ตึงหมดอะ ตึงอำเภอนะ เปิ้นจะจัดโครงการฟังเตสน์กั๋นตี้วัดพระธาตุดอยน้อยนะ ตี้บุญตี้ตุ๊ลุงอยู่เนี่ยนะ ก็ขอเจิญจวนเน่อ ปี้น้องตังหลายปิ๊งจะมาฟังก็เจิญกั๋นได้ ในวันตี้ 3 ตุลาเน่อ ตี้วัดพระธาตุดอยน้อย เพราะว่าเปิ้นก็จะได้แจกของรางวัลตวย มีรถถีบเป๋นต้นเนาะ ใผมีอะหยังมาฮอมก็มาฮอมเน่อ นะ เปิ้นจะมีแจกของขวัญรางวัล หื้อศรัทธาญาติโยมหลังจากฟังเตสน์แล้วก็ลุ้นรางวัลกั๋นนะ ได้รับเมตตาองค์เตสน์จากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกเจ้าคณะจังหวัดละปูน วัดพระธาตุหริภุญชัยเนาะ เปิ้นจะได้มาเป๋นองค์แสดงธรรม มีก๋านถ่ายทอดเสียงหื้อท่านผู้ฟังได้ฟังตวยนะ วันตี้ 21 กันยา พรุ่งฮือนี่นะ ก็งานบุญสลากภัตตาหาร ตี้วัดมงคลวารี ตำบลโขงเป๊า อำเภอจอมตองเนาะ ไปฟังซออ้ายจูขี้เม่งและธวัชเมืองเถินตลอดวันนะ ตี้วัดมงคลวารี 21 กันยาเนี่ย ป้อก๊าแม่ขายก็ปากั๋นไป 22 กันยาก็งานวัดม่อนฤๅษี ม่อนห้วยแก้วเนาะ ของอาจารย์สมหวังก็คือเปิ้นจะมีตอดกฐิน วันตี้ 22 กันยานะ 22 กันยาตี้วัดม่อนห้วยแก้ว ม่อนห้วยแก้ว 22 กันยาเหมือนกั๋น ถวายสังฆทานตี้วัดพรหมมงคลท่าล้อ พรหมมงคลท่าล้อ โอ้ ว่าปี้น้องต้าล้อไปจัดหลาย ครูบานงนำทีมไป พระดีเจก็ไปนะ ปอนานม้อยเขา ปอสุทัศน์เขา โอ้ หลายก่ะนะ ปอหลวงเขาก็ไป ช่วงต๋อนบ่ายเนาะ วัดพรหมมงคลท่าล้อนี่ต๋อนบ่าย ช่วงเจ๊านี่ก็ตี้วัดวังผาง ต๋อนเจ๊าก็วันเดียวกั๋น 22 เหมือนกั๋นนะ แล้วก็งานต่อไป ศรัทธาญาติโยมตังหลาย 11 ตุลาก็หน่วยอบรมประชาชนตำบลวัดเกต โดยเมตตาบารมีธรรม หลวงป้อพระครูสันติเจติยากร หลวงป้อเจ้าอาวาสวัดเกตการาม พร้อมด้วยคณะสงฆ์ในตำบลนี่ เปิ้นก็จัดหื้อมีก๋านตักบาตรเทโวโรหณะ ขึ้นนะ ในวันตี้ 11 นะ เวลา 7 โมงเจ๊าเป๋นต้นไปนะ ตี้วัดเกตการามเน่อ ขอประกาศเจิญจวนปี้น้องศรัทธาละแวกใก้เคียงนะ วัดเกตการามก็เจิญกั๋นได้ ข้าวสารอาหารแห้งตวย แล้วก็ยังมีวัดฝายหินตวยเน่อ วัดฝายหินนี่เปิ้นก็จะมีก๋านตักบาตรเทโวตวย แล้วก็เหมือนว่าวันตี้หยังนะ 18 ก้า 18 ก้าเนาะ 18 พฤศจิกาก้า เปิ้นจะมีฟังแผ่นสปอตลืมไป ก็ฟังกำ เปิ้นจะมีตอดกฐินเน่อ ตี้วัดฝายหินนะ ตี้ตั้งแห่งสถานีเฮาเนี่ยนะ แล้วงานต่อไปศรัทธา 6 พฤศจิกาก็งานบุญกฐินตี้วัดสันเหมิงเน่อ วัดสันเหมิงก็ 6 พฤศจิกา ซึ่งก็ต้านพระครูนันทบุญญาเขตเนาะ อาจ๋ารย์ศรีบุญเติม แล้วก็ต้านพระอาจ๋ารย์เน้นหลักปัญโญนันท์ พร้อมกับป้อกำนันวิวัฒน์ปัญโญยอด แล้วก็ป้อลามติ๊บ ตึงคณะศรัทธา วันตี้ 6 พฤศจิกาเน่อ ตี้วัดสันเหมิงตอดกฐิน 6 พฤศจิกาเหมือนกั๋น ตี้วัดฮอมบุญป่าไม้แดงนะ เปิ้นก็จะมีงานบุญกฐินเหมือนกั๋นเน่อ หลวงพ่อมานิตถาวโร เปิ้นมีกฐินตวยกั๋นเน่อ ตี้วัดฮอมบุญนะ เปิ้นจะได้เป๋นวัด ยกฐานะสำนักสงฆ์เป๋นวัดโดยสมบูรณ์ ต่อไปงานวันตี้ 24 ตุลาเน่อ 24 ตุลาก็คืองานบุญกฐินตี้วัดพระธาตุดอยหล่อเน่อ วัดพระธาตุดอยหล่อ 24 ตุลานะ ก็ไปร่วมทำบุญกิ๋นตานกั๋น 5 พฤศจิกาก็วัดหนองเหงทำบุญใหญ่เน่อ ต้านพระครูวรธรรมานาถเปิ้นจะมีก๋านฉลองอายุวัฒนมงคล 60 ปี๋ตวย ขึ้น สว แล้ว ผ่อมอก 40 ป๋ายนั่นแหละ แล้วก็เปิ้นจะมีสืบจะต๋าหลวงตวย แล้วก็ทำบุญตอดกฐินตวย 5 พฤศจิกาเน่อ ตี้วัดหนองเหง ตำบลสันติสุข อำเภอดอยหล่อของเฮานี่แหละนะ ก็ไปร่วมทำบุญกิ๋นตานกั๋น 5 พฤศจิกาเหมือนกั๋น ตี้ปู๊นน่ะ เมืองปาน วัดทุ่งโป่ง อำเภอเมืองปาน จังหวัดลำปาง ต้านพระมหาสมชาติ ชาตปัญโญ เปิ้นก็จะไปตอดกฐินตี้วัดบ้านเกิดเปิ้นนะ สร้างหลายอย่าง กุฏิตวย ห้องน้ำ โอ้ หลายอย่างนะ ตี้วัดทุ่งโป่งนะ ศรัทธาญาติโยมก็ไปร่วมบุญกุศลด้วยกั๋น ต่อไปงานวันตี้ 7 พฤศจิกานะ 7 พฤศจิกาก็ขอเจิญร่วมทำบุญงานเททองหล่อยังพระพุทธรูปเจ้าปิ่นป่า ตี้วัดเหล่าป่าตาล อำเภอแม่แจ่มเน่อ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูปลัดบดินทร์ ศีลสังวโร อาจ๋ารย์เบิ้มนะฮะ วันตี้ 6 กฐินเน่อ วันตี้ 6 ของเปิ้น กฐินของเปิ้น แล้วก็ตี้ 7 หล่อพระเจ้า โอ้ โครงก๋านนี่ก็คณะครูบาอาจ๋ารย์ตังนี้ก็จะไปกั๋นเป๋นจ๋ำนวนนักหลายนะ งานต่อไปก็ในวันตี้ 23 24 พฤศจิกาก็งานตี้วัดหัวห้วย ตำบลหนองยง อำเภอเวียงหนองล่อง เปิ้นจะมีก๋านถวายตานทอดกฐินตวย แล้วก็ตานวิหารตวย วิหารใหม่นะ 23 นั้นก็จะมีพิธีบวงสรวง แล้วก็มีก๋านสวดมนต์ตัน เตสน์ธรรม แถมสามผูก ทำพุทธาภิเษกนะ พุทธาภิเษก แล้วก็ธรรมจักรปฐมสมโพธิ มีสวดเบิก แล้วก็จะมีก๋วนข้าวติ๊บหยังหลายอย่างนะฮะ คืนวันตี้ 23 24 ต๋อนเจ๊าก็ไขต๋าพระเจ้านะฮะ เบิกเนตรกั๋นต่อไปตี้วัดหัวห้วย ตำบลหนองยวง อำเภอเวียงหนองล่อง โดยเมตตาบารมีธรรมต้านพระอาจ๋ารย์พัทยา ประภัสสโรเนาะ เจ้าอาวาสนะ งานต่อไป มางานต่อไป หยังดำตุ๊ มีอยู่ เดี๋ยวก่อนนะ 6 พฤศจิกาเน่อ งานบุญกฐินตี้วัดดอยแดน ความจริงนี่ป้อหลวงศรีวังเปิ้นก็ส่งมาตางไลน์ บ่ได้เปิดมือถือเดี๋ยวนี้ 6 พฤศจิกาก็งานบุญกฐิน ทอดกฐินตี้วัดดอยแดน ตำบลเหล่ายาวเน่อ โดยต้านพระอธิการสุทัศน์ ธนัญชโย เจ้าอาวาสนะ ประธานกฐินปี๋นี้ก็คุณอำภาพันธ์ แก้วอิ่มนะ พร้อมกับคณะนะ ความจริงมีหลายนะ เปิ้นเขียนมาตางไลน์ ตุ๊ลุงบ่ได้เปิดมือถือเด้อ ในวันตี้ 24 ทอดดอยหล่อ เอาละเนาะ โอ้ ประกาศก็หังเปิ้น ก็หังตั๋วยังประกาศตั๋ว เดี๋ยวหลวงพ่อจะเดือดกะ วันตี้ 16 เน่อ 16 ตุลานะ ก็งานบุญทอดกฐินตี้วัดพระธาตุดอยน้อยนะ สมทบทุนในก๋านสร้างวิหาร 16 ตุลา ตี้บุญวัดพระธาตุดอยน้อยนี่นะ ก็จะทอดกฐินเหมือนกั๋นนะ แล้วก็ศรัทธาญาติโยมตักบาตรเทโวโรหณะนะ พระเจ้าเปิดโลก ก็ตี้เชิงบันไดนาควัดพระธาตุดอยน้อย ในวันตี้ 11 เหมือนกั๋นเน่อ ศรัทธาเน่อ ขอประกาศเจิญจวนปี้น้องศรัทธาญาติโยมตึงสองฝั่งปิ๊งมากั๋นเน่อ ปี้น้องตางเวียงหนองหล่องก็ดี ตางใก้ตางไก๋ตางใดก็ต๋าม ก็ขอมาร่วมกิ๋นร่วมตานตวยกั๋นเนาะ ใผจะมาเปิดโฮงตานน้ำชากาแฟเป๋นจุดเป๋นจุดก็เจิญได้นะ ตี้วัดตี้ตุ๊ลุงอยู่เนี่ย เชิงบันไดนาคเน่อ ศรัทธาเน่อ ก็มาร่วมทำบุญตักบาตรเทโวโรหณะ วันตี้ 11 เริ่มตั้งแต่ 6 โมงเป๋นต้นไป 6 โมง 7 โมงเนี่ยนะ ก็หลังว่ามีฝนตกอะ ตี้วัดพระธาตุดอยน้อย ก็นิมนต์ตุ๊เจ้าตึง 108 รูป แต่เปิ้นจะมาเต้าใดบ่ฮู้นะ โดยเมตตาบารมีธรรมพระเดชพระคุณหลวงป้อต้านพระครูสุนทรธรรมานุโยค หลวงป้อใหญ่เจ้าคณะอำเภอดอยหล่อเน่อ มาเป๋นประธานนะ แล้วก็แถมงานนึ่งมันยังก๋ายอยู่ เดินยี่ปิงนี่เปิ้นตั้งธรรมโหลงตี้วัดแม่แลงเน่อ ต้านพระใบฎีกาถนอม ธีรปัญโญเนาะ ยังก๋ายอยู่ตุ๊ปี้เนาะ ตี้แรกเปิ้นนิมนต์ตุ๊ลุงไปตวยก่ะ นิมนต์ไปว่าธรรม ก็ขึ้น วันนั้นจะเป๋นงานลอยกระทงป่อยป๋ากั๋นนะ ตุ๊ลุงจะได้ขายป๋า บ่ใจ้ อันได้โฆษณาตางฝายน้ำปิงนี่ก็หาเนาะ แต่เปิ้นจะป่อยป๋ากั๋น ก็เลยปฏิเสธไป ก็ขอสุมาเน่อปี้เน่อ เอาไว้โอกาสหน้าเนาะ ตุ๊ปี้น้อมเปิ้นโทรมา ก็จะประกาศข่าวสารงานบุญหมด ต่อไปตุ๊ลุงจะตักตังไลน์กั๋นเน่อ ศรัทธาเนี่ยก่ำลังเปิดมือถือนี่นะ ก็ขอบคุณนะปี้น้องศรัทธาตี้ฟังกั๋นเนาะ พูกนี้จะเป๋นกิจกรรมนะลุงนะ จะเป๋นกิจกรรม โอ้ อันนี้แม่ศรีธร แม่ศรีธร จากหนองบัวไชยปราการตักมาตังไลน์เน่อ โอ้ เมตตาธรรม บารมีธรรม พระนักร้อง บ่ใจ้ สุมาเน่อ อาจารย์โหน่ง อภิญญาเน่อ จากวัดพระธาตุดอยสุเทพ ตักมาไหว้สานะครับเน่อ เปิ้นฮ้องเพลง เปิ้น โอ้ จางลิขิตขีดเขียนนะ เปิ้นฮ้องเพลงพระธาตุสีทอง ไหว้สานะครับ สรีบุญเติมนะฮะ ต้านพระครูนันทบุญญาเขต วัดสันเมิงตวย วัดเหล่ามณฑา 51 ตวยเน่อ ชมรมสกาย 69 นะ แล้วก็แม่พันธาวันนะ แม่พันนี่เปิ้นอยู่ปู๊นป่าไม้แดงดอยสะเก็ด คุณแม่บุญยวง แม่น้อยแซ่พันนะ เปิ้นอยู่ปู๊นป่าเหวป่าเสาตางดอยสันก๋ำแปงนะ วันนั้นเปิ้นก็มากิ๋นข้าวตอน น้ำพริกแม่ยายพรลำดีเน่อ น้ำพริกตาแดงแมงดา เอามากับเดียวก็ได้อะ ลำดีนะ ขอบคุณแม่น้อยบุญยวงเน่อ แม่ครูทองคำ ทิพย์วงศ์คำนะ อันนี้ก็เสาหินศรีบัวบานนะ ปี้ใหญ่บรรจง กันทวงศ์ จากตั๋วแทนน้ำดิบเน่อ เด่นจ่าปุงแก้เนาะ แม่หลวงสายฝน จันทร์กุณนะ ปี้น้องหลายปิ้งเน่อ หนองผาขาว แม่ครูธัญญาจาก กศน. กลางเวียงเจียงใหม่ ป้อหลวงมงคลเน่อ มูลชีพ ป้อหลวงรวยจากหนองเงือก ปี้น้องหนองเงือกเนาะ ฟังอยู่เน่อครับ เป๋นก๋ำลังใจ๋ตุ๊ปี้ โอ้ กิ๋นข้าวลำแถมละนะ แม่พลอย อันนี้แม่พลอยมณี ปู๊นเปิ้นอยู่ป่าห้า ป่าห้า ตำบลเมืองจีเนาะ แม่แดงอำพรนี่อยู่แตนดอกไม้จอมตอง ฟังอยู่เจ้านะ ปี้หนานผลจากบ้านสวนดอยหล่อตวย เอกราชแสงเงิน อันนี้จากปู๊น บ้านวัดป่ายางนะ วัดป่ายางนี่เป๋นพระคุณเจ้า อ้ายบารมี วังใจชิด อันนี้อยู่ปู๊น อยู่อันห้วยโจ้เนาะ เนาะ อยู่ห้วยโจ้ ยายไข่แก้ว โอ้ ยายไข่แก้วอยู่บ้านเส้ง ตำบลบ้านแป้น ฟังอยู่เน่อตุ๊ลุงเจ้า ฟังอยู่ ท่านเจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลม่วงน้อย วัดป่าตาล ไหว้สาตุ๊ปี้นะครับเน่อ ตุ๊ปี้ชา แล้วก็เอิ้นไปตางป้อครูสุทัศน์ กันทวังค์ตวยเน่อ ป้อจ๋ารย์เฮา แม่สุทัศน์ ดีมูล จากแสนพรหมทุ่งปี๊ แม่วาง สาธุ ฟังอยู่เจ้า โอ้ อันนี้จังซอ แม่สายพิณ กัลยา กราบไหว้สาเจ้า แม่ยายจันทร์ เรือนใส อันนี้เวียงตาการเน่อ โยมผ่องศรี แก้วฟั่น จากสันก๋ำแพงนะ บ้านของป้อทอน ป้อทอนดอยซิว ป้อทอนดอยซิวเนาะ จบในก๋านอ่านไลน์เนาะ ก็ขอบคุณเน่อตี้เปิ้นส่งเฟซส่งไลน์มา ต่อไปจะเป๋นบรรยากาศเน่อ จะเปิดสาย ศรัทธาได้โทรกั๋นเข้ามาเนาะ อยู่ตางใดจองใดก็โทรกั๋นเข้ามา เบอร์ 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ก็ต๋ำนานตานสลากเนาะ ตี้ว่าแม่น้อยแม่หลวงต๋ำหลังต๋ำพานกั๋นนะเจ้า ปอมาเถิงจาติองค์พระสัมมา แม่หลวงเกิดมาเป๋นคนเน่อเจ้า เป๋นยักษ์แถมต๋นกิ๋นคนตังเขา ต๋ามลาเวรเก่าเน่อนาย นางลูกเศรษฐีอุ้มลูกหนีต๋าย นางอุ้มลูกไปหาพุทธเจ้า พระองค์สั่งสอนหื้อละเวรเก่า บ่ต้องตอบสายละวี หื้อละความชั่ว ทำแต่ความดี นางยักษิณีเลยปล่อยวางเจ้า นางมาจ้วยทำนาปลูกข้าว จ๋นนางแก่เฒ่าชรา นางยักษ์วิเศษได้เขตแวะหา ฝนจะตกมาหรือว่าจักแล้ง นางบอกความจริงบ่ได้กลั่นแกล้ง ว่าฝนจักแล้งหรือน้ำจะนอง หมู่คนจาวบ้านจาวเมืองตึงผอง ต่างก็มาจองถามไถ่ว่าอั้น บ้านเมืองเจริญบ่มีขอบกั้น ส่วนตั๋วยักษ์นั้นก็เข้าวัดวา จาวบ้านจาวต่างก็ศรัทธาก็ลุกกั๋นมา เต้นคุณกั๋นเจ้า มีสองต๋ำนานลูกหลานต้านเต้า ก็ฟังคนเฒ่าเล่ามา จึงจับสลากตานหื้อยักษา จึงเป๋นตี้มาตานสลากเจ้า กำยองวันละกำนะเจ้า กำว่าเป่งลึ่งนะเจ้า ภาษาไทยแปลว่าสว่าง แถมกำนึ่งนะเจ้า จะเดิดนะเจ้า ภาษาไทยแปลว่าดุนะเจ้า ไหว้ สาเจ้า เจริญปอน เป่งลึ่ง เป่งลึ่ง เจริญปอน เจริญปอน เจ้า แม่สมภัทรอะ เจ้า เจ้า กำกลอนแม่น้อยก็ม่วนเนาะ แม่ย้อยสันทราย เจ้า ก๋ำลังใจ๋ตุ๊ลุง เจริญปอน ขอบคุณเน่อ เจ้า สาธุ ไหว้สาเจ้า สาธุ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตุดี บ้านไร่นาน้อยนะเจ้า ฟังบุญญาวาสเน่อ เออ บ้านไร่นาน้อยเนาะ เจ้า ฟังอยู่เจ้า เออ ขอบคุณเน่อ ฟังอยู่ตี 3 ปู้นน่ะเจ้า โอ้ ตื่นเจ๊า ฟังบุญญาวาส ยินดีนะแม่น้อยเน่อ สาธุ เจ้า สาธุเจ้า ไหว้สาเจ้า ลำปาง ลำปาง ว่ามาจะหลาย แม่ทะลำปาง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่ศรีธรเนาะ แม่ศรีธร เจ้า หนองบัว ไชยปราการ นี่หลับจนลืมตื่นแล้วนะ ตื่นมาเดี๋ยวนี้ เอาเปรียบเปิ้นเนาะ ไชยปราการ ตื่นเจ๊าเหมือนกั๋นนะ แล้วมันตื่นจ๊าไปหน่อย อ๋อ มันเป๋นหยัง เป๋นหยัง มีแล้ว มีแล้ว ว่าแดด ปะโธ่ แดดวันค่ำ แต๊ละจ้ะ แต๊ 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 ก็แต่ว่าไปตลาดฮ้อนขนาดแต่ว่า เออ โธ่ แดดแห้งเน่อว่านะ ตากก็ เจ้า ตากนะ ยินดีเน่อ เจ้า สาธุ สาธุเน่อ เจ้า ไหว้สาเจ้า หนองบัว ไชยปราการมาแล้ว เมืองฝางยังมาเตื้อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์นะเจ้า โอ้ แท็กกั๋นมาเลยหั่น แม่สาวรักษ์ เจ้า เจ้า ฟังตุ๊ลุงอยู่นะเจ้า ตั้งแต่เปิดเพลงแล้วเจ้า โอ้ ตื่นเจ๊า ไชยปราการ เจ้า ไหว้สาเจ้าตุ๊ลุง เจริญปอน ขอบคุณ ขอบคุณ สาธุ สาธุ เจริญปอน กราบไหว้สาครับหลวง โอ้ นิมนต์นะครับ พระอาจารย์เน้นหลัก ตั้งท่าเนาะ ไปดีดใส่หูเปิ้น แล้วก็หาว่า นึกใจ๋ว่าเปิ้นจะอวดเองอะเนาะ เออ ข้าอย่างนี้ฝีมือนี้ก็ไอ้นี่ เออ เสียไปมีเปิ้นลุ่มน้ำว่ะ สหบาทา เออ ต๋ายบ่เข้าพริกบ่เข้าเกลือ ต๋ายไปแล้วย่อมเอาจิตวิญญาณไปโดนบ่าหิน 60,000 ก้อน เต่งหัวปุ๊บปับปุ๊บปับอยู่ตึงวันตึงวัน น่ะ บ่ฮู้จักขาด ครับ อันแถมอันนึ่งก็เป๋นลิงดำนะ ลิงดำนี่ก็ไปอวดตั๋ว อวดดี ก็ซ้ำว่าพระโอรสเปิ้นกั๋ว เออ เฮ้ย อันในตี้สุดก็ เนี่ยกำเนาะ มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศ ครับ สรรเสริญนินตา มันมีในหั้นหมด ในตั๋วชาดกตั๋วนี้เนาะ บ่ได้หยังสักอย่างนะครับ โลกธรรมแปดเนาะ โลกธรรมแปด จับบ่ดี ครับผม นี่ได้ก็เป๋นก๋ำลังใจ๋เสมอนะครับ ขอบคุณพระอาจารย์เน้นหลักเด้อ ครับ สาธุ ครับผม สาธุ ลืมไปวันตี้ 18 ก็ตี้วัดสันกวาลเน่อ โครงการธรรมสัญจร อาจารย์พระครูจะไปเตสน์เน่อ อภิวัฒนวิกรม ตี้วัดโบสถ์น้ำดิบเน่อ 18 เมื่อคืนนะ ต้านพระบดิกา สมศักดิ์ ปิยวรรณโณ โครงการเหมือนกั๋นเน่อ เปิ้นจะไปเตสน์ เจริญปอน กราบไหว้สาเวลาเป่งลึงใก้แจ้ง หลวงพ่อมานิด เป่งลึง โอ้ บาปกรรมมันก็โดนประชาทานน่ะ ตี้สามเณรลักษณ์สรุปตะเกีย สหปาทา สหปาทา เนี่ย น่ะ ผมว่าลงประชาทาน ต๋ายบ่เข้าพริกเข้าเกลือเนาะ ค่ำวันก่อนเนาะ กรรมเวรตันหูตันต๋า ตุ๊ลุงประกาศข่าวสารงานบุญตึงวันนี่นะ แค่เอิ้นตุ๊ลุงก็ได้บุญแล้ว บุญตึงหมด ไปปกปักรักษาตุ๊ลุงเอิ้น ขอประกาศนี่นะ สาธุ เปิ้นน่ะ เหมือนทุกอย่างตี้เฮาทำแล้วมันดีเนี่ย ตุ๊ลุงก็มีส่วนบุญส่วนกุศลตี้ป่าวประกาศให้ศรัทธาตังหลายเปิ้นได้ฮู้ได้ฮับทราบเนาะ บุญตาน บุญท่อง บุญไหว้เจ้าวันพูกซ้ำเป๋นวัน สะปะยังวันเสาร์ แต่เดี๋ยวถ้าตุ๊ลุงจบก็ได้ฟังต้านพระครูชลทานพิทักษ์เนาะ แม่นนะครับ แม่นอะ ครูชลทานก็พยายามอมตับหมากไว้เนาะ เดี๋ยวสวดมนต์อย่างแล้วก็ฟังโดยไป อ้าว ขอบคุณต้าน อันตุ๊ลุงหยองเน่อ โอ้ วันตี้ 3 ต้านมหาสมชาติก็จะมาเตสน์เตียน อันอารามของบุญอีกก็แล้วกั๋นเนาะ อ๋อ วันตี้ 3 ตุลาเน่อ ครับ วันฮือวันศีลก็เป๋นวันเตสน์ธรรม วันสัญจร บวรพุทธศาสนา จะเที่ยววัดเที่ยววา แต่คนองค์เตสน์กั๋นเนาะ ครับ ไหว้สาครับ ไหว้สา ครับ ครับ ขอบคุณหลวงพ่อครับ สาธุ สาธุ หลวงพ่อมานิด เจริญปอน ค่ะ จ้ะ เสียงสี เจริญปอน ไม่ดังเลย เข้ามาใหม่ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ ป้อบุญตานะ ฟังทันเน่อ ป้อบุญตานป่าไร่ ฟังเปิ้นโทรก็ม่วนจ้ะ สามยอดเนาะ ครับ ก๋ำลังใจ๋ตุ๊ลุง ฟังเจ้าแล้วนะ ฟังเจ้าแล้วนะป้อเนาะ ครับ ฝนทำมีละ ไหว้สา สาธุ สาธุ 0899556506 เจริญปอน นมัสการครับ น้องกบกับน้องเบลมาแล้วครับผม น้องกบมาแล้ว ครับผม ชัดเจน ฟังอยู่เน่อ ครับ ได้ยินฝนอ่อยนะครับผม ครับ สาธุ สาธุเนาะ โอ้ ครับ นมัสการ เปิ้นน้องเบล เปิ้นน้องเบล น้องกบนี่นะ เจริญปอน กราบนมัสการเจ้า แม่ฟังอยู่เน่อ แม่สุกแก้วเนาะ เจ้า วันนี้ฟังตั้งเพลงมาแล้วนะเจ้า ตื่นเจ๊าได้ เจ้า ศรีโพธาราม สารภี เจ้า ยินดีแม่นักๆ เน่อ เจ้า วันนี้ฝนมันตกนะเจ้า มีแล้วนะ ฝนได้ย่างไอ้กำ ไผมันย่างกำเนาะ เจ้า ใช่จะย่างนะเจ้า สาธุ ขอบคุณแม่เน่อ เจ้า แต่ตังดอยสะเก็ดปู้นนี่ยังมีอยู่นะ สำพองก็ตกอยู่ เจริญปอน นมัสการค่ะ แม่สมศรี สารภีค่ะ หลังกอยไปอะ โยมแม่อยู่ไหนก่อ แม่สมศรี สารภีค่ะ เจริญปอนเน่อ แม่สมศรีเน่อ สายใหม่ค่ะ สายใหม่เนาะ สารภี เจริญปอน สารภี อยู่สารภี เจริญปอน สาธุ เจริญปอน ไหว้สาเจ้าลุง อันนี้แม่แก้วอะ เจ้า แม่ไข่แก้ว ฟังอยู่นะเจ้า ข่าวสารงานบุญก็นักเนาะตุ๊ลุงเนาะ นะกะ ร้านบ้านน่ะ กิ๋นสลากละ ฮะ บ้านเฮากิ๋นสลากละ อันจะต๋ามสั่งวันตี้ 18 นี่เจ้า อ๋อ 18 ก็วันพูกวันฮือนี่กะเนาะ วันพูกนี่กะเนาะ แล้ววันฮือเนาะ เจ้า วันศีลวันติ๊ดนี่กะ มีน้ำใจ๋นะเจ้า ฟังอยู่นะเจ้า ขอบคุณแม่ไข่แก้วนักๆ เน่อ เจ้า จากโบกกอห้าเนาะ ตำบลนครเจดีย์ แม่ไข่แก้วนี่เป๋นตั๋วแทนเนาะ เจริญปอน ครับ นมัสการตุ๊ลุง ปอหนาน ไหว้สา ฟังอยู่เน่อ ปอหนานนั่นน่ะนะ ชัดเจนดี ครับผม ชัดเจนดี วันนี้ปลอดภัยฝนบ่ตกวันนี้ ป้อหนานอนันต์เนาะ ครับผม อ๋อ นี่อัน อยู่อันอำเภอเวียงสา อำเภอเวียงสาครับผม เวียงนา ชัดเจน ครับ อันนี้กัน ปี้น้องไก๋ เป๋นตุ๊ลุงเน่อ สาธุ สาธุป้อเน่อ ป้อหนานเปิ้นก็ฟังตลอดนะ ป้อหนานอนันต์เนี่ยเนาะ ว่าป้อหลวงอนันต์มาสักกำนี่ มาตวยป้อมอยเขาอะ เจริญปอน เจ้า ไหว้สาตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองอะ เจ้า เจ้า แม่สายทอง ฟังเพลงก็ม่วนดี เพลงเก่าเนาะ เพลงเก่านี่มันฟังก่ายนะ เนาะ ก่ายนะเจ้า อมตะนิรันดร์กาล ใช่เลยแม่ เมื่อก่อนเขาได้จูงวัวจูงควายอะ แม่นละ แม่นละ อันหื้อกำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่สายทองเน่อ เจ้า สาธุ เจ้า ก็ไหว้สาเจ้า เมื่อคืนบึดวันศุกร์ก็ฟังหลวงป้อเน่อ เปิ้นจะสวดมนต์ออนไลน์นะ หลวงป้อวัดพระบาทอุดม หลวงป้อพระครูสุจิตานุรักษ์เนาะ เมื่อคืน 2 ทุ่มถึง 4 ทุ่ม เจริญปอน ไหว้สาเจ้า ฟังอยู่เน่อ แม่หยัง แม่ทองอะ บ่ใจ้นะเจ้า แม่สุชาดา แม่สุชาดาเนาะ เจ้า ลำปางนะเจ้า อยู่ลำปางเนาะ เจ้า อ๋อ ดีกะ ดีกะ เจ้า เจ้า ฟังบุญญาวาสเนาะ เจ้า ฟังบุญญาวาสเจ้า เดี๋ยวนะแม่เน่อ เดี๋ยวก็ เจ้า ฟังต่อแถมนะ ฟังครูบาแดงแถม เจริญปอน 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 ติดแล้ว ฮัลโหล เจริญปอน อ้าว สายใหม่เข้ามา เจริญปอน ไหว้สาเจ้า ตุ๊ลุงหนานชัยวัฒน์ แม่อุ้ยอินเนาะ เจ้า อุ้ยอินแม่สาบ ฟังตุ๊ลุงตลอดนะเจ้า ฟังบุญญาวาส ฟังดินแดน แดนดินถิ่นล้านนา แดนดินถิ่นล้านนาเน่อ ขอบคุณอุ้ยอินเน่อ เจ้า ไหว้สาเจ้า สาธุ นี่ตั๋วแทนปี้น้องสะเมิงเน่อ สะเมิง เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ แม่สายพิณ จัง เจ้า เจ้า ก็แต่ว่าเห็นน้อยเนาะเจ้านะ เจ้า ปี้น้องตังหลาย ใจ๋บานบ่าเศร้า จัดแจ๋งแต่งดาไว้พร้อม หมากเมี่ยงปูรี มีมานอบน้อม ข้าวหนมข้าวต้มหน่วยงาม ข้าวตอกดอกไม้ ข้าวสุกข้าวสาร ก้อยอ้อยดีงาม เก็บล้างใส่เจ้า ลูกส้มของหวาน สวยงามบ่าเศร้า แว่นหวีมีมาใส่พร้อม เอามาถวายตาน ยอสารกราบน้อม พระสงฆ์องค์เจ้ามากมาย ทำบุญไว้เต๊อะ ตึงบ่สูญหาย จักได้สบายรุ่งเรืองภายหน้า ตั้งแต่นั้นมา คนในโลกหล้า อยู่สุขกะยาเตี้ยงเต้า คิดหวังสิ่งใด สมใจ๋แต๊เล่า ความตุ๊กข์โศกเศร้าบ่มี จักได้ป๊นเคราะห์ ยามวันเดือนปี๋ ฟ้าฝนตกดี บ่มีฮ้อนไหม้ เมืองสาวัตถี มั่งมีขึ้นได้ เถิงปัจจุบันเดี๋ยวนี้ ตี้ได้แต่งมา ใค่จ๋ากล่าวจี้ ก้อนเอาตี้ถ้อยกองธรรม สายพิณหม่อนน้อย ได้แต่งข่าวสาร เจิญดวงวิญญาณมากั๋นเต๊อะเจ้า ครูบาอาจ๋ารย์คนเดิมเก่างาม ตี้นานาม้อยมัง เจ้ากรรมนายเวร ตกลงคองค้าง อยู่ก๋างเขตห้องอบาย อย่าผมกังสีนั้น อย่าได้ไปก๋าย เปรตผีจังไร เจิญไปพร้อมเสี้ยง เพราะว่าตั๋วแม่ใบนาเกี้ยง จะเก็บกำเลี้ยงหื้อคับ ข้าขออัญเจิญเทพาอารักษ์ รักษาเขตห้องวัดวา เจ๊เจ๊งเป๋นเก๊าเก๊า เจ๋นเด่นต๋า เจิญเตวดา ลงมาผ่อเฝ้า จบเอกนะลุงนะ ขอบคุณแม่สายพิณนะ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า ขอบคุณเจ้าตุ๊ลุง มาจบแต่วันนั้นไปก่อนนะเจ้านะ เจ้า สาธุ เจ้า สาธุเจ้า ลืมประกาศป้ายพุทธศรีคีรีเด้อ วันตี้ 6 พฤศจิกานะ วัดอาจารย์วรรณชัย วันตี้ 6 เด้อ 6 พฤศจิกา วัดพุทธศรีคีรี คุณแป๊ะ ปี๋นี้เฮเล็กขึ้นไปเป๋นประธานตวย เจริญปอน ไหว้สาครับตุ๊ลุง ปอนหนานประเสริฐ ครับ เสียงฟังเทศน์ตรงวันนี้ แล้วสภาหารักนี่เนาะ เข้าใจ๋ดีครับ ม่วนจริง ฟังแล้วก็ม่วนดี ฟังธรรม ฟังธรรม กำนำกำสอนเนาะ ฟังแล้วก็มีความคิดความอ่านดี ถูกไหม แม่นน่ะ นาน้อยนาแดง นาน้อยนาแดงเนาะ มีฝนแล้วปะ ครับ เอ๊ะ ตกอยู่หน้อยเดียวนะครับ องศาเข้าสู่หนาวอะเนาะ ครับ ก๋ำลังใจ๋ตุ๊ลุงนะครับ นี่ ยินดีปานนานเด้อ จ้ะ สา ธุ ผมใช้แก่ปอกครับ ต่อไปครับเด้อ สาธุ ปานนานประเสริฐ ปี้น้องบ้านไก๋ อ้าว เข้ามาทำกำตังดู ทำกำสักสายเนาะ ศรัทธาเนาะ ไผมันเต้นก็ผูกกำเนาะ เจริญปอน เจ้า แม่อยู่ไหน ผมแม่บัวคำเจ้า โอ้ แม่บัวคำตาจ่าง โอ้ หายไปเมินเนี่ย แม่บัวคำอะ อ๋อ หายไปเมินเนี่ย สบายเจ้า โอ้ เป๋นก๋ำลังใจ๋เน่อ แม่บัวคำเน่อ เออ ฟังตลอดเนาะ ดีก่ะ เออ แม่ศรีสร้างเล็งเปิ้นก็ฟังตลอดนะ ตุ่นผึ้ง ปี้น้องตุ่นผึ้ง แม่ศรีสร้างเล็ง เจริญปอนทำสาย เอ้า เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลพร สิทธิอะเน่อ ฟังตุ๊ลุงตั้งแต่เจ๊ามาแล้วเน่อเจ้า โอ้ ได้ไหว้พระได้นิตย์ตุ๊ลุงแต่เจ๊าแล้วเน่อเจ้า โอ้ ดีก่ะ ดีก่ะ เจ้า กราบไหว้สาเน่อตุ๊ลุง ดีหลายๆ เน่อ สาธุ สาธุ เจ้า สาธุ สาธุเจ้าตุ๊ลุง โอ้ เจ้า บุญมาหยุ่นหยุ่น บุญมาหยุ่น อำสาย อ่ะ เจริญปอน สายตี้ 21 เอาเลย เจ้า ไหว้สาตุ๊ลุง เออ ตังใดจ๊ะแม่ เจ้า ตังใจ๋ป่าแดดนะเจ้า เออ แม่โนนนะ เจ้า แม่โนนเจ้า เอ อ แม่โนนดอนใจมาปิดท้าย เจ้า ฟังแต่เจ๊าแล้วเจ้าตุ๊ลุง โอ้ ดีเลย เจ้า เออ ขอบคุณ บ้านแม่โนน เจ้า ธรรมะสัญจรกับวันติ๊ดนี่เจ้า เออ ดีก่ะ ดีก่ะ วันติ๊ดนี่เนาะ เจ้า เอา สาธุ สาธุ จบเวลาตุ๊ลุงปอดี ขอโทษสายกั๋น ขออภัยตวยเน่อ ตี้เปิ้นโทรเข้ามา ตุ๊ลุงบ่สามารถฮับได้ เพราะมันจะเลยเวลาเปิ้นเนาะ แม่น้อยกาดนัดก็มาเล่าเรื่องยักษ์ เรื่องกิ๋นสลากเน่อ แม่สมผัส แม่ย้อยสันทราย แม่น้อยอุดรดีจากบ้านไร่นาน้อยลำปาง ฟังจากบุญญาวาส แม่ศรีธร หนองบัว ชัยปราการ แม่สวรักษ์ แม่ทะลบ ชัยปราการ สามเณรเอาหลักปัญญนานเน่อ เปิ้นก็มาสรุปธรรมตวย หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญตวยเน่อ แล้วก็พ่อบุญตันป่าไร่ อันนี้ก็เจดีย์สามยอดนะ น้องกบเปิ้น น้องเบลตวย แม่สุแก้ว ศรีโพธาราม เสรปี แม่สมศรี สรปี สายใหม่ แม่ไข่แก้ว วงคำ จากนครเจดีย์ บุกเขาหาด ตำบลนครเจดีย์ ป้อหนานอานันต์ จากอำเภอเวียงสา จังหวัดน่าน อันนี้ป้อหนานบ้านไก๋ ปี้น้องบ้านไก๋เน่อ แม่สายทอง ตั๋วแทนปี้น้องห้วยกาญเน่อ แม่สุชาดา จากจังหวัดลำปาง ฟังจากบุญญาวาส อุ้ยอิน แม่สาบสะเมิงนะ แล้วก็แม่สายพิณ กัลยา ตุงสาน ดอนใจนะ บอกก็มาเล่าข่าวตวย มาจ้อยตวย ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่าน ตวย แม่บัวคำ ตาจ้าง เวียงหนองหล่อง แม่สุแก้ว ศรีลาภรณ์ จากสะหลีเตเนาะ แม่นวล ดอนชัย ป่าแดด ตวย ได้ 21 สายก็ปอดีอยู่เน่อ ขอบคุณกู้เสียงกู้สายตวยเน่อ ขอบคุณตางเจ้าหน้าตี้ตางอันควบคุมห้องส่งห้องเสียงตวยเน่อ ทุกคลื่นทุกสถานีตวยเน่อ ไปหมุนคลื่นไปไหน เดี๋ยวฟังครูบาแดงต่อเน่อ ต้านพระครูชลทานพิทักษ์ จากวัดตาแม่ฮ่องไคตวยเน่อ ศรัทธา ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อน พูกปะกั๋นใหม่เน่อ เวลาเดียวกั๋น มีกิจกรรมไหว้พระรับศีลเน่อ ยกวัดมาบ้าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง